Bookshop presents Mic Masters Junior. Main sponsor, Glow by Elle. Co-sponsor, ސޯސަން ފިހާރަ. Gift partner, Miniso. Wardrobe partner, OVS. އައްސަލާމް ޢަލައިކުމް. ރާދަ ބުކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއަރ. މި ޝޯ ބަލަން ތިބި ހުރިހާ ކުދިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މެއިން ސްޕޮންސަރ ގްލޯ ބައި އެލް، ކޯ ސްޕޮންސަރ ސޯސަން ފިހާރަ، ގިފްޓް ޕާޓްނަރ މިނިސޯ، އަދި ވޯޑްރޮބް ޕާޓްނަރަކީ އޯވީއެސް. މިހާރު މި ފެށުނީ މައިކް މާސްޓަރސް ޖޫނިއަރގެ ބައިވެރިންގެ އަސްލު ދަތުރު. މައިކް ބޭނުންކޮށްގެން އެކުދިންގެ ހުނަރުތައް ދައްކާލުމުގެ ޝައުގުވެރި މަސައްކަތްތަކާ އެކު، މިއަދުގެ ޕްރޮގްރާމަށް ތި ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މި ޝޯގެ ވަނަވަނައަށް ދާ ކުދިންނަށް ވަރަށް ހާއްސަ އިނާމްތަކެއް ވެސް ލިބޭނެ. އޮޑިޝަން ރައުންޑުން ތިކުދިންނަށް ހުނަރުވެރި އެތަކެއް ހުށައެޅުންތަކެއް ވާނީ ފެނިފަ. އޭގެ ތެރެއިން އެންމެ ހުނަރުވެރި 21 ބައިވެރިން މިއަދުގެ ޝޯގަ ވާދަކުރާނެ. ކޮބާ ކުދިން، ތައްޔާރުތަ؟ ދެން އޮންނަ ޝޯއަށް ދާނީ މީގެ ތެރެއިން އެންމެ މޮޅު 12 ބައިވެރިން. މި ބައިވެރިންގެ ހުށައެޅުންތަކަށް މި ޝޯގަ ޖަޖްކޮށްދެއްވާނީ އެތައް ކުދިންނެއްގެ ލޯބި ހޯދާފައިވާ ހުނަރުވެރި ޕްރެޒެންޓަރ މައިކް. އޭގެ އިތުރުން ހަމަ އެހާމެ ހުނަރުވެރި ޕްރެޒެންޓަރ އަދި ކޮންޓެންޓް ކްރިއޭޓަރ ސައިފް. އަދި ގެސްޓް ޖަޖްގެ ގޮތުގަ ކުޅަދާނަ ޕްރެޒެންޓަރ ރިޝް ވެސް މި ހަފްތާގެ ޝޯގަ ބައިވެރިވޭ. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯ ހޮވުނު ބައިވެރިންނަށާ ޖަޖުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މި ޝޯ ކުރިއަށްދާނީ ޖަޖުންގެ މާކްސާ އާއްމުންގެ ވޯޓުން. އެހެންކަމުން ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވޯޓު ކޮށްލެވޭނެ. ޕީއެސްއެމް އެއާއިން ވޯޓު ކޮށްލުމަށްޓަކާ ޕީއެސްއެމް އެޕް ޑައުންލޯޑް ކުރައްވާ މައިކް މާސްޓަރސް ޖޫނިއަރ ހިޔާރު ކުރުމަށްފަހު ތިކުދިންގެ އެންމެ މަގުބޫލު ބައިވެރިޔަކަށް ވޯޓު ކޮށްލެވޭނެ. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މި ހަފްތާގެ ހުށައެޅުންތަކަށް ވޯޓު ލެވޭނީ އަންގާރަ ދުވަހު އިރުއޮއްސި 6ކުން ފެށިގެން ހޮނިހިރު ދުވަހު 11 ގަޑި 0 މިނެޓާ ހަމަޔަށް. ވޯޓު ކުރެވޭނެ ވަކި ލިމިޓެއް ކަނޑައެޅިފައެއް ނެތް. އަދި ކޮންމެ ވޯޓަކަށް 3 ރުފިޔާ ޗާޖް ކުރެވޭނެ ވާހަކަ ބެލުންތެރިންގެ މައުލޫމާތަށްޓަކާ ބުނެލަން. މައިކް މާސްޓަރސް ޖޫނިއަރގެ ހުށައެޅުންތަކަށް ވޯޓުދޭ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ ހަފްތާއަކުވެސް ގުރުއަތުން ހޮވޭ އެއްފަރާތަކަށް މިނިސޯއިން ހުށައަޅާފައިވާ 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ ލިބޭނެ. މައިކް މާސްޓަރސް ޖޫނިއަރ. Radha Bookshop presents Mike Masters Junior. Main sponsor, Glow by Elle. Co-sponsor, ސޯސަން ފިހާރަ. Gift partner, Miniso. Wardrobe partner, OVS. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ކުން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. Glow by Elle. Yogi Kids, our best yogurt snack to go, made with the finest milk and the most delicious fruit. Yogi Kids by Pascual. And now with a new flavour, fruit salad. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ކުން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. މައިކް މާސްޓަރސް ޖޫނިއާ. މި ހަފްތާގެ ޝޯގަ ކޮންމެ ބައިވެރިޔަކަށް ވެސް ދެ މަސައްކަތެއް ހަވާލު ކުރެވޭނެ. ފުރަތަމަ މަސައްކަތަކީ ޝޯއެއްގެ ފެށުން ހުށަހަޅާދިނުން. ޝޯގެ ފެށުން ހުށަހަޅާދިނުމަށް ފަހު، ކޮންމެ ބައިވެރިޔަކަށް ވެސް ޖެހޭނީ އަމިއްލަ މައުލޫއަކަށް ވާހަކަ ދައްކަން. އެކުއްޖަކު ތައްޔާރުވެގެން އައިސް ހުރި މައުލޫއަކަށް. މި ދެ މަސައްކަތް ކުރިއަށްދާނެ ގޮތަކީ، ފުރަތަމަ ޝޯއެއް ހުށަހަޅާދޭނީ، ދެން ވާހަކަ ދެއްކުމުގެ ބައި ކުރިއަށްދާނީ. މި ދެ މަސައްކަތް ފުރިހަމަކޮށްލަން ކޮންމެ ކުއްޖަކަށް ވެސް ކުޑަ ވަގުތުކޮޅެއް ލިބޭނެ. މިހާ ހިސާބުން ދެން ޖެހިލާނީ ކުދިންގެ ހުށަހެޅުންތަކަށް. ފުރަތަމަ ބައިވެރިޔަކީ އަޙްމަދު އައިދަން އާދަމް. އަސްލު އޮޑިޝަންގަ ވެސް ދިޔަ ވަރަށް ރަނގަޅަށް. މި ރައުންޑަށް ވެސް މިއައީ ވަރަށް ތައްޔާރުވެލައިގެން. ދެން އަންނަ ރައުންޑަށް ދާނެ ކަމަށް ވެސް ހަމަ ކޮންފިޑެންސް އިނީ މިހާރު ވެސް 100%. މިހާރު މައިކް ވެސް އަޕްޑޭޓް ވެފަ މިއޮތީ އިނގޭ. މިހާރު ގޯލްޑެން މައިކެއް މީނދީ. މި ޕްރޮގްރާމްގެ އެންމެ ފާހަގަވި އަސްލު މައިކްގެ ކުލަ ބަދަލުވެފައިން ކަންތައް. އެއީ ހަމަ ރިޝް އަންނާތީވެ މި ރައުންޑަށް ޚާއްޞަކޮށް ބަދަލުކޮށްލާފަ. ޔަގީންތަ މައިކް މާސްޓަރސް ވީމަ ނޫންކަން މައި؟ މައިކް މާސްޓަރސްގެ މައިކް ތީ އިނގޭ. މިހާރު އައިދަން އެހެރީ ވަރަށް ތައްޔާރަށް މި ރައުންޑްގެ ފުރަތަމަ ހުށަހެޅުން. ސައިފް ވަރަށް ބޭނުންވޭ ކަންނޭނގެ ބަލަން ކޯޗަށް. އައިދަންއަކީ ދެން ސައިފަށް ވަރަށް ފޭވަރިޓް އަނެއް އޮޑިޝަންސްގަ ދިޔައީ because of the، ދޯ؟ Because of the. ދެން އަނެއް ތައްޔާރުވެގެންތަ ތިޔައީ؟ ކޮންކަހަލަ ޝޯއެއް ހުށަހަޅާދޭން؟ ލައްބަ، ފުޓްބޯޅައާ ގުޅިގެން. އޮބްވިއަސްލީ އެހެންވީމަ އަސްލު މި އިންތިޒާރު މި ކުރަނީ. އެ ޝައުގުވެރިކަމެއް އެބަ ޝެއާ ކުރޭ ދޯ އެހެންވީމަ. އެކަމަކު މިހާރު މިއަދު އަނެއް ބޯޅަ ބޭނުންކޮށްގެން ޓްރިކްސް ހަދާކަށް ނޫން މިއޮތީ ދޯ؟ ތައްޔާރީއަށް ފަށަމާ. ފަށާ. އައްސަލާމް އަލައިކުމް. ހުރިހާ ކުދިންނަށްވެސް އަ ކިކް އޮފް ލައިފްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ވަރަށް މަރުހަބާ ކިޔަން. ތިކުދިންނަށް އިނގޭތަ؟ މި ޕްރޮގްރާމްގަ އަންނާނެ ތިކުދިންގެ އެންމެ ފޭވަރިޓް ފުޓްބޯލް ޕްލޭޔަރސްގެ ވާހަކަ އަދި އެޗީވްމަންޓްސް. އެއާ ނުލާ އަދި މި ޕްރޮގްރާމުން ފެންނާނެ ތިކުދިންނަށް ފުޓްބޯލުން ލައިފްގަ ދަސްވާ ކަންތައް. ޕްލަސް މިގެން ދަސްވާނެ ފުޓުބޯޅައިގަ ހަދާ އެކި ކަހަލަ ކަހަލައިގެ ސްކިލްތައް. މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ތިކުދިންނަށް ދަންނަވާލަން، if you liked my performance, ޕީއެސްއެމް މެދުވެރިކޮށްލައިގެން އަޅުގަނޑަށް އަވަހަށް ވޯޓު ދެއްވާ. ވައްސަލާމް އަލައިކުމް. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައިދަން މިހާރު ތި ސައިފްގެ ފީލްޑުން ތި ދިޔައީ މުޅި ޝޯ ވެސް ވާހަކަ ދެއްކުން ވެސް. އެހެންވީމަ ސައިފަށް ފުރަތަމަ ކޮމެންޓް ކުރުން ދޫކޮށްލަން. ވަރަށް ޝައުގުވެރި ޕްރޮގްރާމެއް އިނގޭ. ދެން ފުޓްބޯޅައަށް ބިކޮޒް އެ ސައިފަށް ތީގެ މައުލޫމާތުތައް ވެސް އިނގޭތީ ހަމަ ހުރިހާ މައުލޫމާތެއް ވެސް ވަރަށް ރަނގަޅު، ހަމަ ސީދާ ދިމާވޭ. އެހެންވީމަ ތި ކޮންޓެންޓް ވަރަށް ކަމުގޮއްސި އިނގޭ. ދެން ހަމަ ވަރަށް ރަނގަޅަށް ދެން ޕްރެޒެންޓް ކޮށްދިން ގޮތް ވެސް ކަމުދޭ. އެކަމް ތަންކޮޅެއް ފާހަގަކުރެވުނު ކަމަކީ މާ މަޑުމަޑުން ހުރިކަން. ވަރަށް ބޮޑަށް އައިދަން ހަމަ ތައްޔާރުވެފަ ހުރިކަން ރިޝްއަށް ފާހަގަވޭ އިނގޭ. އެންމެ ފުރަތަމަ އައިދަން މިތަނަށް އަރާ ހުއްޓިފަ މައިކް ނަގައިގެން ތައްޔާރުވެލުމުން ރިޝް ހިތަށް އެރި ހާދަ މަޑުމަޑުން ހުރި ކުއްޖެކޭ މީ ދޯ. އެކަމް ފެށި ފަހުން ހަމަ ފާހަގަވެގެން ދިޔަ އައިދަން ތައްޔާރުވެފަ ހުރި މިންވަރު. ވަރަށް ބޮޑަށް އަދި ފާހަގަވި މި ރިސާޗް ކޮށްފަ މި ދެއްކި، ކިޔާލަދިން މައުލޫމާތުތައް އިނގޭ މިންވަރު، އަމިއްލަ ނަފްސަށް އެ އިތުބާރު އޮތް މިންވަރު، މި ކިޔަނީ ރަނގަޅު ވާހަކައެއްކަން. އޭތި ވަރަށް ބޮޑަށް ވާހަކަ ދައްކަމުން ދިޔައިރުވެސް ފާހަގަވި. ވަރަށް އުފަލުން ދޯ ތިހިރީ. ރަނގަޅު ކޮމެންޓްސް ދޯ ހަމަ އަންނަނީ. ކިހާ ދުވަހެއްގެ ތައްޔާރު؟ އެކައްޗެއް ކަންނޭ މަޔޫސް ހަމަ ފާހަގަ ކުރެވުނީ ހުރިހާ ކަމެއް. އެކަމަކު މި ހުރިހާ ކުދިންނަށް ވެސް އެއްކޮށް ދެން އައިދަންއަށް ވެސް މައި ދޭ ނަސޭހަތެއް މި އަނެއް އިނގިރޭސި ދިވެހި އެއްކޮށް ގެންދަންޏާ ޖުމްލަ އެއްކޮށް ނިންމާލެވޭތޯ ބަލަންވާނެ އެ ބަހަކުން. ނޫނީ އެންމެ ބަހެއް މި މިސާލެއް ގޮތުގަ ދައްކައިފިއްޔާ އޭގެ އަނެއްކޮޅުސް ދައްކަން ވާނެ. އިނގޭ ދިވެހިން ބުނެލަން ވާނެ ރީތިވާނީ. ކުޑަކޮށް ޕްރިޕެއާޑް ވެފައި ދެން ހީވަނީ ފާސްވާނެ ކަމަށް، ދެން ރައުންޑް 2އަށް ދާނެ ކަމަށް. ކޮންކަހަލަ ޝޯއަކަށް ތައްޔާރުވީ؟ އަޅެ ކުޅިވަރު ފެސްޓިވަލް. ކުޅިވަރު ފެސްޓިވަލް. އޯކޭ. އައްސަލާމް އަލައިކުމް. އެކި ތަފާތު ކުދިންނާ ގާތުގަ އެކި ކުޅިވަރުތައް ފެންނާނެ މި ފެސްޓިވަލްގަ. ކުޅިވަރު ފެސްޓިވަލްއަށް ހުރިހާ އެންމެންނަށް މަރުހަބާ. މި ޕްރޮގްރާމް ހުށަހަޅަން މިދަނީ އަޅުގަނޑު ޒަކްވާން. ދުޅަހެޔޮ ހަށިގަނޑެއްގައި އުޅެން ބޭނުންނަމަ ދުވާލަކު 10، 15 ވަރަކަށް މިނެޓު ވަންދެން ކަސްރަތު ކޮށްލީމަ އެ ގައިގަ ވަކި އަނެކެއްޗިސްތައް ރަނގަޅުވަމުން ދާނެ. ދެން ރޯގާ ވެސް ފިލުވަމުން ދާނެ. އަދި އޭގެ ބަދަލުގަ ޑައެޓް ފުޑް ވެސް ކާންވާނެ. އެހެންވީމަ އަބަދުވެސް 10، 15 ވަރަކަށް މިނެޓު ވީމަ ކާންވާނެ. ކަސްރަތު ކުރަން ޖެހޭނެ. އަޅުގަނޑުގެ ވާހަކަ ރަނގަޅުވެއްޖެނަމަ ޕީއެސްއެމްއާ މެދުވެރިކޮށް ވޯޓު ކޮށްލަވާ. ޝުކުރިއްޔާ. ޒަކްވާންގެ ޝޯގެ މަޔަށް ހީވަނީ ތަންކޮޅެއް ކުރު ކަންނޭނގެ ދޯ؟ ކުޑަ ތަންކޮޅެއް ކުރު. އަސްލުގަ މި ތިބީ އަދި ބައިވަރު ބައިތަކެއް ޝޯގެ ކުރިއަށް ދާނެ ކަމަށް ބުނި ވާހަކަ ފެށުނު ގޮތުން ވެސް އުއްމީދު ކުރެވުނު. އެކަމަކު ތަންކޮޅެއް ކުރުކޮށް މި ނިމުނީ ދޯ؟ އަނެއްހެން ކުޅިވަރު މި ނުވަތަ ކަސްރަތާ ބެހޭ ގޮތުން ތި ގެނެސްދިން މައުލޫމާތުކޮޅު ރަނގަޅު. އެކަމަކު ހަމަ ސައިފަށް ހީވަނީ ހަމަ ތަންކޮޅެއް ކުރުހެން. އެއީ މިކަހަލަ މުބާރާތެއްގަ ލިބޭ ޓައިމްގެ ބޭނުން ވަރަށް ރަނގަޅަށް ކުރަންވާނެ. އެ ލިބޭ ވަގުތުކޮޅެއް އެންމެ ފުރިހަމަޔަށް ބޭނުން ކުރެވޭތޯ ބަލަންވާނެ އިނގޭ. މި މައިގެ ސުވާލު ތައްޔާރުވެގެން އައިސް އަނެއްކާ އެބަ ހަނދާން ނެތުނީތަ؟ ހަނދާން ނެތުނީ އެތަންކޮޅު. ބައެއްފަހަރު ސްޓޭޖަށް އެރީމަ ފިނިވާގޮތް ވެސް ވާނެ އިނގޭ. އެއީ މުޅިއަކު މައްސަލައެއް ނޫން. މިއިން ކުރެވޭ ކޮންމެ ތަޖުރިބާއަކީ ވެސް ހަމަ ކުދިންނަށް ލިބޭ ފިލާވަޅެއްތާ ދޯ؟ އެހެންވީމަ ޒަކްވާން ހަމަ ގުޑް ޓްރައި އިނގޭ. ދެން ފަހަރަކު ހަމަ ވާހަކަ ދައްކާލާއިރު ބޮޑަށް މަސައްކަތް ކޮށްލަންވީ ހަމަ ކުޑަކޮށް ސްޓޭޖް މަތީ ހަރަކާތްތެރި ވެލާފަ، ސްޕޯޓްސް ޕްރޮގްރާމެއް ވީމަ ވަރަށް ބޮޑަށް އެނަރޖީ ވެސް ދައްކުވައިދެވޭނެ ދޯ؟ އެކަހަލަ ކަންތައްތަކަށް މަސައްކަތް ކޮށްލީމަ ރަނގަޅުވާނެ އިނގޭ. އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވޭ އަދި އުފާވެސް ވޭ މިހާ ހިސާބަށް އާދެވުނީމަ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ދެން އެއްވަނަ ލިބޭނެ ކަމަށް ވެސް. އަވަހަށް ފަށާ. އައްސަލާމް ޢަލައިކުމް. ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ހިތުގެ ވިންދު ޕްރޮގްރާމަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، މި ޕްރޮގްރާމުގަ ވާހަކަ ދައްކާނީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ދެމިހުރުމަށްޓަކާ ތިޔަ ބޭފުޅުންނަށް ކުރެވޭނެ ހުރިހާ ކަމެއްގެ ވާހަކަ. އާދެ، މިއަދު އަޅުގަނޑުގެ މައުޟޫޢަކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކަސްރަތުތައް ކުރާނެ ގޮތްތައް. އާދެ، ކަސްރަތު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ތިޔަ ބޭފުޅުން އެންމެން ވެސް އެންމެ މަދުވެގެން 30 މިނެޓާ އެއްގަޑިއިރާ ދެމެދުގަ ޖެހޭނެ ކަސްރަތު ކޮށްލަން. ކަސްރަތު ކުރުމުގެ ތެރޭގަ ބޭރަށް ގޮއްސަ ކުޑަކޮށް ދުވެލާ ނޫނީ ހިނގާލެވޭނެ. އަދި ރަޙްމަތްތެރިންނާ އެއްކޮށް ކުޅެލަން ވެސް ދެވޭނެ. ޝަޔަން، އަސްލު ހަގީގަތަށް ބުނަންޏާ އިނގޭ، އަނެއްހެން ކުރީބައިގަ ތައްޔާރު ނުވެވި އައިސް ހުށައެޅި ހުށައެޅުމަކާ ބަލާފަ ހަމަ ރިޝް ވަރަށް ހިތްހަމަޖެހޭ. އެކަމް އެވާހަކަ ނޯޓް ކޮށްލާފަ ރިޝް ބުނާނަން އިނގޭ. އަބަދުވެސް ޕްރެޒެންޓިން ދާއިރާގަ އުޅޭއިރުގަ ކޮންމެ ކުއްޖަކަށް ވެސް ރިޝް ދޭނެ އެންމެ މުހިއްމު އެއް ނަސޭހަތަކީ ކޮންމެ ޕްރޮގްރާމަކަށް އަންނައިރުވެސް ތައްޔާރުވެލަން އަންނައްޗޭ އިނގޭ. މިފަހަރު ވީގޮތް އެކަމަކު ހުށައެޅުން ހަމަ ހިތްހަމަޖެހޭ. އަދި މިއަށްވުރެ ރަނގަޅުކުރަން މަސައްކަތް ކުރެވިދާނެ. މައުލޫމާތު އިތުރަށް އެއްކޮށްގެން ދޯ. ކޮންފިޑެންސް އެބަހުރި. އެހެންވީމަ ތިގޮތުގަ ހަމަ ކުރިއަށް ދާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން އެހެން ރައުންޑްތަކަށް ހަމަ ވީހާވެސް ބޮޑަށް ތައްޔާރުވެލޭތޯ މަސައްކަތް ކުރާތި އިނގޭ. ހަމަ އައި ވަރަށް ޕްރިޕެއާވެގެން ޖަޖަސް ވެސް އިމްޕްރެސް ކޮށްލާނަން، ޓީވީ ބަލާ މި ހުރިހާ ކުދިން ވެސް އިމްޕްރެސް ކޮށްލާނަން. ހަމަ ޔަގީން ނެކްސްޓް ރައުންޑަށް ދާނެކަން. ކޮންކަހަލަ ޝޯއެއް މި ފެނިގެން ދާނީ؟ އަނެއް ގޯ ކާޓިން ރޭސްއެއްގެ ޝޯ. އޯކޭ، އަވަހަށް ފަށާ. އައްސަލާމް ޢަލައިކުމް. ރޮކެޓް ރޯޑް ރަނަރސްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ތި އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑު ލުވާން ނަވީޒް މިހިރީ ސިޔާމް ވަރލްޑްގެ ސްޕީޑް ރޭސަރސް ސަރކިޓްގަ. މިވަގުތު މި ކުރިއަށް ދަނީ ފަސް ރޭސުން ތެރެއިން ތިން ރޭސަރުން ހޮވާ ގްރޭންޑް ޕްރިކްސް. އެ ތިން ރޭސަރުންނަކީ އެންމެ ރީތިކޮށް ދުއްވާ، އެންމެ ބާރަށް ދުއްވާ، އަދި އެންމެ މޮޅަށް ދުއްވާ ތިން ބޭފުޅުން. މި ރޭސަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް ހިއްސާކޮށްލާނަން. ތިކުދިން އަޅުގަނޑުގެ އުއްމީދަކީ ތިތާ ހުރި އެންމެން މި ބޮޑު ޗުއްޓީގަ ސިޔާމް ވަރލްޑްގެ ޓިކެޓު ނަގައިގެން އަވަހަށް ދޯންޏަށް އަރައިގެން ފުރާލަން. އަދި އަޅުގަނޑުގެ ޕްރޮގްރާމްގެ ޕްރޮމޯ ކޯޑް ސްޕީޑް ރޭސަރސް 25 ޔޫޒް ކޮށްލައިގެން 40% ޑިސްކައުންޓެއް ލިބޭނެ. އެހެންވީމާ، މިއީ ރަނުގެ ފުރުސަތެއް ދެއްތޯ؟ ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މަޔަށް މިސްވަނީ ސްމައިލް. ތަންކޮޅެއް ސީރިއަސް. މިތާ އިންނައިރު މި ދަތްޕިލަ ނުފޮރުވޭ ކުއްޖެއް. އެތަނަށް ދިޔައިމަ ނުވެސް ދައްކާނަންތަ ހަމަ؟ ފޮރުވިތި އެއްކޮށް އަދި ކިރިޔާ ފެނުނު. ތަންކޮޅެއް ހާސްވެފަ ދޯ؟ ލައްބަ. އެކަމަކު ވަރަށް ރަނގަޅު އަސްލު. އިނގޭ މިހާރު ކުޑަކޮށް ހަމަ ހާސްކަން ފިލުވާލަން ޖެހޭނެ ވަރަށް ކޫލްކޮށް. ވަރަށް މިތާގަ އެއީ މިހާ ބިރުވެރި ތަނެއް ނޫންތާ މީކީ ދޯ؟ ލައްބަ. އެހެމަ އަނެއް ޝައުގުވެރިކަން އެބަ ހުރި ދޯ؟ މި ޕްރެޒެންޓިންނަށް. އެހެމަ މިހާރު އޮޑިޝަން ފަހަނައަޅާ މި ހިސާބަށް އައިއިރުގަ މި އެ ހުނަރު ހަމަ ވަރަށް ރަނގަޅު. ހަމަ މި ޕަބްލިކް ސްޕީކިންގެ ބައިވެސް ހަމަ ވަރަށް ރަނގަޅަށް ތިދިޔަ. ހަމަ ބަޔަކާ މުހާތަބުކޮށް ވާހަކަ ދައްކާ ސުވާލުތަކެއް ކޮށް އެއްޗިހިތަކެއް ބުނެދީ ދޯ؟ އެހެމަ އޭތި ވަރަށް ކޮންވިންސިން. ދެން އަދިވެސް ކުޑަކުޑަކޮށް އެނަރޖީއާ މޫނުގެ އެކްސްޕްރެޝަންސްގެ އިތުރުން ދެން ކުޑަކޮށް ހަރަކާތްތެރި ވެލަންވީ ހަމަ އޮން ދަ ސްޕޮޓް ހުރުމަށްވުރެ. އަދި ސްޕެޝަލީ ސްޕޯޓްސް ކަހަލަ އެކްޓިވިޓީސްގެ ވާހަކަ ދައްކާއިރު އިނގޭ. އަޅުގަނޑު ލުވާ ނަވީޒްގެ ހުށަހެޅުން ރީތިވި ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވައްޗޭ. ޝުކުރިއްޔާ. ޒޯހާ އެންމެ ފުރަތަމަ މީތީގަ ބައިވެރިވީ އަސްލު މީގަ މޮޅުވާކަށެއް ނޫން، ފައިނަލިސްޓަކަށް ވާން. ދެން މީ ފުރަތަމަ ރައުންޑުން ވެސް ހޮވޭނެ ކަމެއް ނޭނގެ. އެކަމަކު ހޮވުނީމަ ވަރަށް އުފާވޭ. ދެން މި ރައުންޑަށް ވަރަށް މަސައްކަތް ކުރިން، ރޭގަ ހޭލާ ހުރެ ވެސް މިކަން ކުރިން. އެހެންވެ، ވަރަށް ކޮންފިޑެންޓް މި ރައުންޑިން ހޮވޭނެ. ކޮބާ، ތައްޔާރުތަ؟ ތައްޔާރު. ހަމަ ހުއްޓިލި ގޮތެއް އެނބުރި މިކޮޅުން އަހާލިހެން ހީވި، ތިކޮޅުން ތައްޔާރު ހެއްޔޭ؟ ރިޝް ތައްޔާރުތަ އަނެއްކާ؟ ވަރަށް ތައްޔާރު، ވަރަށް ކެތްމަދުވެފަ މިއިނީ އިނގޭ ޒޯހާ. ކޮންކަހަލަ ޕްރޮގްރާމެއް ހުށަހަޅަން ތިއުޅެނީ؟ މީ ކުޑަކުދިންނާ ވަރަށް ގުޅޭ މީ ހުނަރުތަކާ ބެހޭ ޕްރޮގްރާމް. ވަރަށް ރަނގަޅު. ކޮން ކަހަލަ ހުނަރެއްތޯ މި ފެންނަނީ ބަލާލަން ޒޯހާގެ ކިބައިން. އައްސަލާމް އަލައިކުމް. ފަންވެހީގެ މުޅިން އާ އެޕިސޯޑަކަށް ތި ހުރިހާ ކުދިންނަށް މަރުހަބާ. މިއަދުގެ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ ޒޯހާ. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ވަރަށް ތަފާތު، ވަރަށް ހުނަރުވެރި ކުދިންތަކެއް ފެނިގެންދާނެ. މިއަދުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެލަން ވަރަށް ތުއްތު ތުއްތު ތިން ކުދިން އެބައާދޭ. މި ތިން ކުދިން ކުރާ ކަމެއް ޒޯހާއަކަށް ވެސް ނޭނގެ. ހިނގާދޯ ބަލާލަމާ. ޒޯހާ މިހިރީ ހައިރާންވެފަ. ހާދަ މޮޅޭ މި ކުދިން. އެކުދިން އެ ދައްކާދިނީ އެކޮޅުކޮޅަށް ހިނގާނެ ގޮތް. ޒޯހާއަކަށް ނުވެސް އިނގޭ ކުރިން އެކަން ކުރެވޭނެ ކަމެއް ވެސް. ކޮންމެ ކުއްޖަކީ ވެސް ތަފާތު ހުނަރެއް ލިބިފައިވާ ކުއްޖެއް. އެ ހުނަރަކީ ކުރެހުމަށް ވެސް ވެދާނެ. ނޫނީ ކުޅިވަރެއް ކުޅުމަށް ވެސް ވެދާނެ. ނޫނީ ލަވަކިޔުމަށް ވެސް ވެދާނެ. މި ހުރިހާ ހުނަރުތަކަކީ އެއްދުވަހުން ލިބޭ ހުނަރުތަކެއް ނޫން. މީ އެތައް ދުވަހެއްގެ މަސައްކަތުން އެތައް ގަޑިއެއް ފަރިތަކުރަން ހޭދަކުރާ ހުނަރުތަކެއް. އެހެންވީމާ، ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަންވީ، ތިކުދިންގެ އަމިއްލަ ހުނަރުތައް ތަރައްގީ ކުރަން ވާނެކަން. މިސާލަކަށް ކުރަހާ ހިތްވާ ކުއްޖަކު، އެކުއްޖާ އެންމެ ފުރަތަމަ ކުރެހި ކުރެހުމަކީ ވަރަށް ހަޑި ކުރެހުމެއް. އެކަމަކު، ކޮންމެ ދުވަހަކު ކުރަހައިގެން މިހާރު އެ ކުއްޖާއަކީ އެކި މުބާރާތްތަކުން ވަނަ ހޯދާ ކުއްޖެއް. އެއީ ހަމަ ތިކުދިންނަށް ވެސް ކުރެވޭނެ ކަމެއް ދޯ؟ ކޮންމެ ދުވަހަކު މަސައްކަތްކޮށްގެން މި ތިކުދިންގެ ކާމިޔާބީއަށް ވާސިލްވާން. އެހެން ޒޯހާ ބުނެލަން ބޭނުންވަނީ ހުރިހާ ކުދިން ވެސް ވާނެޔޭ ތިކުދިންގެ އަމިއްލަ ހުނަރުތައް ތަރައްގީ ކުރަން. ތިކުދިން އާ ހުނަރުތައް ވެސް ދަސްކުރަން ވާނެ. މިއަދު ތިކުދިން ކުރާ މަސައްކަތުން މާދަމާ ތިކުދިންނަކީ ވަރަށް ހުނަރުވެރި ކުދިންނަށް ވެގެންދާނެ. ޝުކުރިއްޔާ. މައިއަށް އަދިކިރިޔާ ރާގު ތަފާތުކޮށް ގެންދާ ކުއްޖަކާ މި ދިމާ. މި މުޅި އެތީގެ ރާގު އެއްވެސް ވަރަކަށް އެއްހަމައެއްގަ ނުހިފަ މި އެކި ގޮތްގޮތަށް ސުވާލު ކުރިއިރުގަ އެ ބޭނުންވާ ގޮތަށް ގަސްތަކު ނޫންތަ؟ ހާދަ ހައިރާންވެފަ ތިހިރީހެން ބުނީމަ. ހީވަނީ ގަސްތަކާ ނުލާ އެކަން ކުރިހެން ދޯ؟ ހާސްވެ މިހިރީ. އެކަމު ހާސްކަމުން ފެނޭ އަނެއް ހުށައެޅިއިރު. އެހެންވީމަ ވަރަށް ރަނގަޅު. ދެން އަނެއް އެ ރާގު ވަރަށް ވަރަށް ކަމުދޭ. ދެން ހިތުދަސް ނުކޮށް އެ މި އަންނަހާ އެއްޗެހި މި ރާވަމުން، ކިޔައިދެމުން، ހަމަޖައްސަމުން، ހުއްޓުން އެރީމަ ދެން ހަދާނެ ގޮތް ވިސްނަމުން. އެ ހުރިހާ ކަމެއް ކުރިއިރުގަ މި މައި ބުނާނީ ހަމަ ވަރަށް ސްމޫތޭ އަސްލު އިނގޭ. ހީވަނީ ޒޯހާ ހީކުރި ވަރަށްވުރެ ރަނގަޅަށްކަންނޭ ގަސްތު. ޒޯހާއަށް ޝޮކްވެފަހެން ހީވަނީ ދޯ. ހަމަޖެހިލާ ވަރަށް ރަނގަޅު ހަމަ އިނގޭ. ތެންކް ޔޫ. ޒޯހާގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، ޒޯހާއަށް ޕީއެސްއެމްއާ މެދުވެރިކޮށް ވޯޓު ކޮށްލައްޗޭ. އޮޑިޝަންއިން ފެށިގެން މަންމަ ވަރަށް އެހީވި. އިންޓަވިއުކޮށް އެކި ކަންތައްތައް ކުރިން. ޖަޖުން ވެސް ވަރަށް ގިނަ ޓިޕްސްތަކެއް ދިން. ވަރަށް ހެލްޕްފުލް. މަންމަގެ ޓިޕްސްތަކުންނާ ޖަޖެސްގެ ޓިޕްސްތަކުން އުއްމީދު ކުރަނީ ދެވަނަ ރައުންޑަށް ދެވޭނެކަން. ކޮބާ ނީމް ތައްޔާރަށްތަ؟ ލައްބަ ތައްޔާރު. ކޮންކަހަލަ ޝޯއެއް އަޑުއިވިގެން ދާނެ، ފެނިގެން ދާނެ؟ ދިވެހި ރާއްޖެއާ ބެހޭގޮތުން. ދިވެހި ރާއްޖެއާ ބެހޭގޮތުން. އެންމެ ރަނގަޅު، ކުރިއަށް ގެންދަވާ. އައްސަލާމް ޢަލައިކުމް. ބްރެއިން ބަސްޓަރސްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މި ޕްރޮގްރާމާއެކު ތިޔަ ބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ނީމް ޔޫނުސް. ތިކުދިންނަށް އެނގޭތަ މި ޕްރޮގްރާމުން ވަރަށް ގިނަ މައުލޫމާތު ލިބޭނެ. ތިކުދިންނަށް ވަރަށް ގިނަ މައުލޫމާތު ލިބޭ އެކި ސުވާލުތަކަށް އުފެއްދޭވަރު އެއްޗެއް ބުނަން މިއުޅެނީ. ހިނގާ ފަށަމާ. ދިވެހި ރާއްޖެއަކީ ކުޑަ ޖަޒީރާ ގައުމެއް. ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު ރަށެއް. އެކި ރަށްރަށްތައް ހުންނާނެ، އެކި އަތޮޅުތައް ވެސް ހުންނާނެ. ވަރަށް ގިނަ މީހުން މި ރަށް ބަލަން އަންނާނެ. މިތަން ރީތިކަމުން ގޮސް ގެސްޓުން އައިސް ފޮޓޯ ނަގާ ގޮނޑުދޮށް ވެސް ވަރަށް ރީތިވާނެ. އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ދިވެހި ރާއްޖެ ބަލަން އަންނައްޗޭ. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސުވާލެއް އުފެދިއްޖެ ނީމް. ކީއްވެ މިކަހަލަ ޕްރޮގްރާމެއް ހުށަހަޅަން ނިންމީ؟ ދިވެހިރާއްޖެއާ ބެހޭ ގޮތުން ޕްރޮގްރާމް ހުށަހަޅަން ނިންމީ؟ އެއީ ދިވެހިރާއްޖެއަކީ ނީމްގެ ގައުމުވީމަ. ވަރަށް ފަސޭހަވާނެ ދިވެހިރާއްޖެއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން، ދިވެހިރާއްޖޭގެ ރީތިކަމާ ބެހޭ ގޮތުން ހަގީގަތަށް ބުނަންޏާ ދޯ. ނީމްގެ ހުށައެޅުން ހަމަ ރަނގަޅު ކޮށްލެވިދާނެ އަދި އިނގޭ. އެކަމް މިހާރު ހަމަ ކުރި މަސައްކަތް ވެސް ރިޝް ފާހަގަ ކުރާނަން. ނޮޓް ބޭޑް، ހަމަ ވަރަށް ރަނގަޅު އިނގޭ. ދެން މަސައްކަތް ކޮށްލަންޖެހޭ ކަންތައްތަކަށް ބަލާލާއިރު ހަމަ އެހެން ކުދިންނަށް ދިން ކޮމެންޓްސްގެ ވެސް ހަމަ ބައެއް ކަންތައްތައް ރިޝް ހަމަ ފާހަގަކޮށްލާފަ ކިޔާލަދޭނަން. މިސާލަކަށް ބުނަންޏާމު މި ހަރަކާތްތައް ގެންގުޅުން ދޯ؟ އެއީ އޯޑިއެންސަށް ހަމަ ވަރަށް ބަލާލާ ހިތްވާނެ، ބަލާ ހިތް އިތުރަށް ވާނެ ސަބަބެއްތާ ދޯ؟ ސޯ، އެގޮތަށް ބޮޑީ މޫވްމަންޓްސް ރަނގަޅަށް ގެންގުޅެލާފަ ދެން ހަމަ ބޮޑަށް ބޭނުންވަނީ އަޑުގަ ވާހަކަ ދައްކާއިރު ކޮންމެސް ވަރެއްގެ ވޭރިއޭޝަންސްތަކެއް ގެންގުޅެ. އޭރަށް އަދި ބަލާ މީހުންނަށް ހިތަށް އަރާނެ ދޯ، މި އެއްރާގެއްގަ އެއްވާނެއްގަ ކިޔާ އެއްޗެއް ނޫންވެއްޖިޔާމު އަޑުއަހުމުގެ ބާރު އެއްކަލަ އިތުރުވާނެ ދޯ. އަޅުގަނޑުގެ ހުށައެޅުން ކަމުދަންޏާ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ނީމް ޔޫނުސަށް ވޯޓް ކޮށްދެއްވާ. އަޅުގަނޑު ލައިގެން ހުރި ހެދުމުން ވެސް ތިބޭފުޅުންނަށް އިނގޭނެ އަޅުގަނޑު ކޮންކަހަލަ ޕްރޮގްރާމެއްކަން މި ހުށަހަޅާދޭން މި އުޅެނީ. އަދި އަޅުގަނޑު ޖަޖުން ހަމަ އިމްޕްރެސް ކޮށްލާ އަނެއް ރައުންޑަށް ދާވަރު ހަދާނަން. ނަހޫ ހަމަ ގައިމުވެސް ވާނެ އަހަރުމެންގެ ތެރޭގެ އެންމެ ތަފާތުކޮށް ހެދުން އަޅައިގެން ހުރި އެއްކުއްޖަކަށް. ހުރިހާ ކުދިން ވެސް ވަރަށް ރީތި އިނގޭ. އެކަމް ހަމަ ނަހޫގެ ހެދުމުގެ ރިޝް އަޅައިގެން. ކޮބާ ސިއްރަކީ؟ ހެދުމުގެ ފަހަތު ވަނީ ކޮން ކަމެއް؟ ހެދުމުގެ ފަހަތު ވަނީ އަޅުގަނޑު މި ހުށަހަޅާދޭ ޕްރޮގްރާމް. ޕަރފެކްޓް. ހުރިހާ ގޮތަކުން ތައްޔާރުކޮށްފަ އެހެރީ ދޯ؟ ތައްޔާރުވެފަ. ޕްރޮގްރާމް އެބަ ފެނޭ ހެދުމުން ދޯ؟ މިހާރުވެސް އިމޭޖިން އެބަ ކުރެވޭ. އެހެންވީމަ ވަރަށް ތައްޔާރުވެގެން ހުރިކަމަށް މި ބަލަނީ އިތުރަކަށް ދޯ؟ ޕްރޮގްރާމް ހުށަހެޅުމުގެ ކުރިން ދައްކާނެ ވާހަކައެއް ނެތް، އެހެންވީމަ އަވަހަށް ފަށާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އާދެ، މިއަދަކީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ގައުމީ ދުވަސް. ގައުމީ ދުވަހުގެ ތަހުނިޔާ ޓީވީ ބައްލަވާ އެންމެހާ ލޮބުވެތި ކުޑަކުދިންނަށް އަރިސް ކުރަން. އާދެ، މިއަދުގެ މި ހާއްސަ ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ ވެސް ހަމަ ގައުމީ ދުވަހާ ގުޅުވާލައިގެން. އާދެ، ތިކުދިން ހީކޮށްފާނެ ގައުމީ ދުވަހަކީ ކޮން ދުވަހެއްބާވޭ؟ އާދެ، ގައުމީ ދުވަހަކީ ގައުމީ ބަތަލެއްކަމުގައިވާ މުޙައްމަދު ތަކުރުފާނު ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށުން ސަލާމަތްކޮށްދެއްވި ދުވަސް. އާދެ، ދެން ތިކުދިން ހީކޮށްފާނެ ގައުމީ ދުވަހަކީ އަސްލު ކޮން ދުވަހެއްކަން. އާދެ، ގައުމީ ދުވަހަކީ ރަބީޢުލް އައްވަލް މަހުގެ އެއްވަނަ ދުވަސް. އާދެ، ސްކޫލްތަކުގަ ގައުމީ ދުވަސް ފާހަގަކުރާއިރު، ތިކުދިން ދާނީ ގައުމީ ހެދުން އަޅައިގެން. ނަމަވެސް، ތިކުދިން އެކަމުގަ ވިސްނަންޖެހޭ ކަމަކީ، ގައުމީ ހެދުމަކީ ހަމައެކަނި ކޮސްޓިއުމެއް ގޮތުގަ ލައިގެން ދާ އެއްޗެއް ނޫން. އެއީ އަމިއްލަވަންތަކަމާ އަދި ގައުމިއްޔަތު ދައްކާދޭ ވަރަށް މުހިއްމު ސަގާފަތެއް. އާދެ، ދެން އަޅުގަނޑުމެން މި ގެނެސްދެނީ މިއަދުގެ ވަރަށް ހާއްސަ އިވެންޓެއްގެ ސަޕްރައިޒް ވާހަކައެއް. އާދެ، މިރޭ 8 ޖަހާއިރު މާލޭ އާޓިފިޝަލް ބީޗުގަ ހަވާއެރުމުގެ ވަރަށް ހާއްސަ އިވެންޓެއް އޮންނާނެ. އެހެންމަ ނަހުކު އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިން ވެސް އެ ހަވާއެރުމުގެ އިވެންޓުން ފެންނާނެ ކަމަށް. އާދެ، އަޅުގަނޑުގެ މި ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް ރަނގަޅު. މިހާރު ތި ހެދުމާ ތައްޔާރުވެފަ، ޕްރޮގްރާމަށް ތައްޔާރުވެފަ ތިހުރި ވަރާ މައުލޫމާތު އެކަމާ ބެހޭގޮތުން ހޯދާފަ ހުރި ވަރު ހަމަ ވަރަށް ފާހަގަކޮށްލަން އިނގޭ. ހަމަ ގައުމީ ދުވަހާ ބެހޭގޮތުން ތި ދެއްކި ވާހަކަޔަކީ ހަމަ ބެލުންތެރިން ވަރަށް އަޑުއަހާ ހިތުން އަޑުއަހާނެ ވާހަކައެއް އިނގޭ. ދެން ކުޑަކުޑަކޮށް ހާސްވެފަ ހުރިހެން ހީވަނީ. އާދެ، ވަރަށް ހާސްވެފަ މިހިރީ. އަދި ކިރިޔާ ހިނިތުންވުން ފެނުނީ. ހަމަ ނިންމާފައޭ މި ހުރިހާ އެއްޗެއް ފޮރުވާ. އަދިވެސް ހާސްތަ؟ ވަރަށް ހާސްވެފަ އަސްލު، މިހާރު ނިމިއްޖެ އެކަން. އަސްލުގަ ހަމަޖެހިލަން ބޭނުން ވަނީ ޕަރފޯމަންސް ދޭ ގަޑީގަ އިނގޭ. މިހާރު ގަބޫލުކުރަން މުބާރާތެއް ވީމަ ކޮންމެސް ވަރަކަށް ނަރވަސްނަސް ހުންނާނެ، ސްޓޭޖް ފްރައިޓް ވެސް ހުރެދާނެ. އެކަމަކު އެކަންކަން އޯވަކަމް ކުރަން ގޭގަ ވެސް ހަމަ ޕްރެކްޓިސް ކުރަން ވާނެ އިނގޭ. އެނޫނިޔާމު ހަމަ ވަރަށް ރަނގަޅު. ދެން ހަމަ ކުދި ކުދި ކަންކަން ނޫނިޔާމު ހަމަ އެއްވެސް ބޮޑު މިސްޓޭކެއް ނެހެދޭ ހަމަ ސައިފް ބުނާނެ. މި މައި ޝޯ ފެށިއިރު ވަރަށް ކަމުދިޔަ ހަމަ މި ޓީވީއެމްގެ ލައިވްއެއްގަ ދެއްކޭ ވަރަށް ތި ހުށައެޅި އަސްލު. އެވަރަށް މައުލޫމާތު ގެނަ އެވަހާ ރީތިކޮށް ޝޯ ފެށީ މި ހުއްޓުމެއްނެއް. ދެން މި ހަމަ ޕްރެޒެންޓް ކުރާއިރު ކުރަންޖެހޭ ކަމެއް އެ ލިޔެފަ ގަނޑުކޮޅެއް ދިނަސް ވެސް އެ ހުރިހާ އެއްޗެއް ހިތުން އިނގެންޖެހޭ އާއްމުކޮށް. އޭރުން އެއްކަލަ ރީތިކޮށް ކިޔާދެވޭނެ. އެހެންވީމަ އެބައި އެ ހުނަރު ހުރިކަން ވަރަށް ފާހަގަކުރި، ވަރަށް އުފާވެފަ ފެނުނީ. މި ހިތަށް ގެނަސް ޝޯ ތަންކޮޅެއް ދިގު ނަމައޭ. އެކަމު މި ފަހުން އައި ސަޕްރައިޒް ބައި މައިއަށް ވަރަށް ކަމުދިޔަ. އެ އާއްމުކޮށް ރިޝް އާދެ ދޯ އެ ކަންފަތަށް އާއްމުކޮށް ބުނެލާނެ ބުނާށޭ ދޯ. އެ ހަމަ ވާކަމެއް އަސްލު ޕްރޮގްރާމްތަކުގަ. ހަމަ ވަރަށް ކަމުދިޔަ އެ ބައި ވެސް. މި ހަމައެކަނި މިހާރު އެ ހުރިހާ ބަޔަކަށް އެއްވާންވީ ނަހޫކްގެ ފޭޝަލް އެކްސްޕްރެޝަންސްތައް، މޫނުމަތީގެ ކުލަވަރުތައް އެހާ އެއްވަރަށް އަދި އިތުރަށް ރަނގަޅުވި ނަމަ ހަމަ ވަރަށް ފުރިހަމަ ވާނެ. ދެން މައިއަށް ކަމުދިޔަ މި ކުދިންނަށް މުހާތަބު ކުރި ކޮންމެ ފަހަރަކު ކުދިންނަށް ކަޅި އެއްލީމަ. ރިޝްއަށް ވެސް ވަރަށް ކަމުދިޔަ ތަންކޮޅެއް. އަޅުގަނޑުގެ މި ޕްރޮގްރާމް ތިބޭފުޅުންނަށް ކަމުދާ ނަމަ އަޅުގަނޑަށް ވޯޓް ދެއްވާ. އަޅުގަނޑަކީ ނަހޫކް. ދެން ޕީއެސްއެމް އެއާއިން އަޅުގަނޑަށް ވޯޓް ދެއްވާ. މިއަދު މިހިރީ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ޖަޖުން ހަމަ ވަރަށް ބޮޑަށް އިމްޕްރެސް ވާނެ މިއަދު ހަދާ އެއްޗަކުން. ހަމަ ވަރަށް ރީތިވާނެ ހަދާ އެއްޗެއް. ދެން ހަމަ ޔަގީން ދެވަނަ ރައުންޑަށް ހޮވޭނެކަން. ހާދަ ވަރަކަށް ސްޓޭޖަށް ތި ބަލާ. މާ ބޮޑަށް ތައްޔާރުވެލާ ހުރީމަ ދޯ ތި ސްޓޭޖުގެ ވަށަމިން ވެސް އެއްކޮށް ބަލާލާފަ ކިހާ ވަރެއްތޯ ވަނީ. މުޅި ތަން ބޭނުން ކުރަންތަ ތި ވިސްނަނީ؟ ނޭނގެ. I might be walking. ދިވެހި. ދުވިޔަސް ވެސް އޯކޭ ދޯ؟ އާ، ދުވިޔަސް އޯކޭ. ތި ތަންކޮޅު ބޭނުން ކުރަން ވާނެ ރަނގަޅަށް ތި ޖާގަ. ހަމަ އޯކޭ، ދެން މާކްސް ގިނައިން ލިބޭ ކަމެއް ކުރަންވީ ދޯ؟ ހިނގަން ތައްޔާރުކޮށް އިނގޭ، ހުށައަޅަން ތައްޔާރުތަ؟ ޔަގީން؟ ވަރަށް ބޮޑަށް. ކިހާ ބޮޑަކަށް؟ ނަސީބަށް އަޑުވެސް ނީވޭ ތައްޔާރު. ތީ ވަރަށް ބޮޑު. އެހެން ހިނގާ ކުރިއަށް ދަމާ. އަވަހަށް ފަށާ. އޯކޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާހިލް މި ބައްދަލުކޮށްލަނީ ދިވެހިންގެ މަސައްކަތްތެރިކަމުގެ ޕްރޮގްރާމާއެކު. އެންމެ ފުރަތަމަ ޕްރޮގްރާމް ފެށުމުގެ ކުރިން މަސައްކަތެއް ކުރެވޭނީ ދިވެހިރާއްޖެ ބަޔަކު އައިސްގެން ދޯ؟ އެމީހުންނަށް އާދެވުނީ ކިހިނެއްތޯ؟ އެމީހުންނަށް އާދެވުނީ ކަނޑުގެ މަގުން މިކަހަލަ ގޮތަކަށް ބެހިގެން ނަމަވެސް މިކަހަލަ ކޮންމެސް ގޮތެއް ވެގެން. އެމީހުން އެތަނަށް އަންނައިރު އެންމެ ފުރަތަމަވެސް ފެންނާނީ ރުއްރުކާ، ކަނޑާ، ވެއްޔާ މިކަހަލަ އެއްޗެއް އެމީހުން ފެންނާނީ. އެމީހުން އެތަނަށް ގޮއްސަވެސް އެންމެ ފުރަތަމަވެސް އެމީހުންނަށް ބޭނުންވާނީ ބޯހިޔާވަހިކަން. އެމީހުން ބޯހިޔާވަހިކަމަށް އެމީހުން ހަމަ ރުއް ބޭނުންކޮށްގެން ވަކަރާ އެއްޗެހި މި ޖަހާ، ރޯނުން އައްސާ، އަނެއްކާ ފަނުން މީގެ ބޭރު ހަދާ، މިކަހަލަ ކަންކަން ކޮށްގެން މިކަންތައް ކޮށްފި. އަދި ކޮބާ ދިވެހިން ހަދާ އޮޑިދޯނި ފަހަރު ވެސް ހަމަ ވަރަށް ރަނގަޅޭ އިނގޭ. މި އޮޑިދޯނި ފަހަރުތައް ވެސް ހަމަ ވަރަށް ފަންވެރިކޮށް ހަދާފަ ހުންނަނީ، ވަރަށް ފާޑުވެރި، ވަރަށް ވައްޓަފާޅި. އެހެންވެ މި ދޯނިތަކަކީ ދުނިޔޭގެ ނަމްބަރ ވަންއޭ ބުނެވޭނެ ވައްތަރުގެ ދޯނިތަކެއް ވެސް ހަމަ ހިމެނޭ. މާލެއަށް ޓްރެފިކްގެ ހައްލެއް ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ. އެހެންވީމަ މާލޭގެ ދުއްވާ އެއްޗެހިތައް ހަމަ ވަރަށް ގިނަ އެބަ އާދޭ. މަގުތައް ހަމަ ބޮޑެއް ނުވޭ، ހަމަ މުޅި ތަން އޮންނަނީ ތޮއްޖެހިފަ ފުރި ބާރުވެފަ. ހުރިހާ އެއްޗެއް ދުއްވަނީ މީހުންނަށް ހިނގާނެ ތަނެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުގެ ހިޔާލު ނަގަނީ އަޔަރލޭންޑްގެ ވެރިރަށް، އަޔަރލޭންޑްގެ ވެރިރަށް ޑަބްލިންއޭ. ޑަބްލިންގަ މި ކުރިކަމެއް ތިޔަކުދިންނަށް އިނގޭތަ؟ ޑަބްލިންއިން މި ކުރިކަމަކީ އެމީހުން އެންމެ މައި މަގު، އެމީހުން ހަމަ ހުރިހާ ދުއްވާ އެއްޗެއް ކަނޑާލި. ހަމައެކަނި ބަސްތައް ދުއްވަނީ. ދެން ބައިސްކަލު. އެހެންވީމަ މިހިން މާލޭގަ ހަދައިފިއްޔާ ކިހާ ބޮޑު ފައިދާއެއް ވާނެ. އަޅުގަނޑު ދެން ބުނަން އޮތް ވާހަކަޔަކީ، އިމާރާތްތައް އެތައް ގުނައަކަށް އެބަ މަތިވޭ. އެކަމް މަގުތައް ހަމަ ހުރީ ހުރި ވަރަށޭ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަނީ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ސައިފް. ވަރަށް ވަރަށް ހިތްގައިމު ހުށައެޅުން އާހިލް. އިނގޭ ވާހަކަ ކިޔާދިންއިރު އަޑުއަހާ ހިތުން ދެން ވާނީ ކިހިނެއްތޯ އެއްކަލަ އިންތިޒާރު ކުރެވުނު. އިނގޭ އެއީ ހަމަ އާހިލް ގެންގުޅުނު ހުނަރެއްގެ ސަބަބުން. ސްޓޯރީ ޓެލިންއޭ އަހަރުމެން މި ކިޔަނީ އެއްޗަކަށް ދޯ. ވާހަކަ ގެނެސްދޭ ގޮތް ދޯ. އެ ބިލްޑްއަޕާ އެ ފެށި ގޮތާ ނިންމި ގޮތާ އެ ހުރިހާ އެއްޗެއް ވަރަށް ރީތި. އެހެންވީމަ އަޑުއަހާލަން އެހާ ބޮޑަށް ފަސޭހަވެގެން އެދިޔައީ. އެހެންވީމަ އާހިލްއަށް ހަމަ ރިޝް އެންމެ ރަނގަޅު ކަމެއް ގޮތުގަ ފާހަގަކުރާނީ ސްޓޯރީ ޓެލިންގެ ބައި. އެއަށްފަހު ދެން ހަމަ ދަ ކޮންފިޑެންސް، ވާހަކަ ދެއްކިއިރު ތި ގެންގުޅުނު ގޮތްތައް، އޯޑިއަންސް ބެލި ގޮތް، ހަމަ ކެމެރާއާ ކަނެކްޓް ކުރި ގޮތް، އެ ހުރިހާ ކަމެއް ހަމަ ވަރަށް ކަމުދޭ ބުނެލާނެ. އެހެންވީމަ ތައްޔާރުވެފަ ހުރި މިންވަރު ހަމަ ގައިމުވެސް އަހަރުމެންނަށް 100% ފެނިގެން ދިޔަ ހުށައެޅުން. ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ހުށައެޅުން ރަނގަޅުވެއްޖެ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާތި. މައިކް މާސްޓަރސް ޖޫނިއާ. Radha Bookshop presents Mic Masters Junior. Main sponsor, Glow by Elle. Co-sponsor, ސޯސަން ފިހާރަ. Gift partner, Miniso. Wardrobe partner, OVS. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. Glow by Elle. Yogi Kids, our best yogurt snack to go, made with the finest milk and the most delicious fruit. Yogi Kids by Pascual. And now with a new flavour, fruit salad. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. މައިކް މާސްޓަރސް ޖޫނިއާ. އޮޑިޝަން ރައުންޑްގަ I felt nervous, but މި ރައުންޑްގަ I feel anxiety and, like, I practiced ވަރަށް ބޮޑަށް މި ވީކްގަ to improve the things that the judges told me so that I can hopefully go to the next round. ކޮބާ ސުހުމާ، ތައްޔާރުތަ؟ ލައްބަ، ވަރަށް ތައްޔާރުވެފަ މިހުރީ. އެހެންވެއްޖިޔާމު ރިޝް ދެން މަޑުކުރާނެ ކަމެއް ނެތް ދޯ؟ ހަމަ މިހިރީ ކެތްމަދުވެފަ، ކުރިއަށް ދަމާ. އައްސަލާމް އަލައިކުމް. އަޅުގަނޑު ސުހުމާ މިއަދު މި ބައްދަލުކޮށްލީ ތިޔަކުދިންގެ އެންމެ މަގްބޫލް ޕްރޮގްރާމް، ހޭވައްލާ ކުޑަކުދިންގެ ޕްރޮގްރާމް. ތިޔަކުދިންނަށް އިނގޭތަ ކޮންކޮން ކަންތައްތަކެއްކަން މި ޕްރޮގްރާމްގަ ކުރިއަށް ގެންދާނީ؟ މި ޕްރޮގްރާމްގަ ކުރިއަށް ގެންދާނީ ތިން ކަންތައް. އެއީ، ކުދިންގެ ހުނަރު ދައްކާލުމާ، ދޫފުރޮޅިއާ އަދި ކުއްލި ސުވާލަށް ޖަވާބު ދިނުން. ބައިވެރިވާން ބޭނުންވާ ހުރިހާ ކުދިން ވެސް ގުޅުއްވާލައްވާ. ތިޔަކުދިންނަށް އިނގޭތަ އަދި އޭގެ އިތުރުން ވެސް ބައިވަރު ވަރަށް ރަނގަޅު، ވަރަށް މޮޅެތި ގިފްޓް ލިބޭނެކަން. އާ، ލިބޭނެ. ލެގޯ ސެޓާ ސްޓިޗް ކަހަލަ މޮޅެތި ގިފްޓް ވެސް ލިބޭނެ. މައި، ސައިފް، ރިޝް، އިނގޭތަ؟ ތަރިތަކެއް އުފަންވެއްޖިކަން. އާ، އެއީ ބަލަން ތިބި ހުރިހާ ކުދިން. ކޮންމެ ކުއްޖަކީ ވެސް ބަބުޅާ ވިދާ ތަރިތަކެއް. ބައެއްފަހަރު ވިލާތަކުން ފޮރުވުނަކަސް އަސްލު އަލިކަމަކަށް ބަދަލެއް ނާދޭ. ކޮންމެ އުޑަކަށްވެސް ތިކަހަލަ ތަރިތަކެއް ބޭނުންވާނެ. ހަނދާން ކުރާތި، ތިޔަ ކުދިންނަކީ މާދަމާގެ ސޫޕަރސްޓާއެއްކަން. ޝުކުރިއްޔާ. ސައިފަށް އަނެއް ސުހުމާގެ ހުށައެޅުމުގަ އެންމެ ބޮޑަށް ފާހަގަވި ކަމަކީ، އެންމެ ފުރަތަމަ ޕްރޮގްރާމު ހުށައަޅަން ފެށިއިރުވެސް، ޕަބްލިކް ސްޕީކިންއަށް ދިޔައިރުވެސް ފެށި ރާގު ރަނގަޅު. އެކަމަކު ހަމަ އެއް ޖުމްލަ ބުނެފަ ދެން ދަނީ ރިޕޯޓް ކިޔުމުގެ ރާގާ ވަރަށް އެއްގޮތް ރާގަކަށް. އެހެންވީމަ، މި ދެ ކަމުގައި ވެސް އަސްލު ރިޕޯޓް ކިޔުމުގެ ރާގު ގެންގުޅުން އެހާ ރަނގަޅެއް ނުވާނެ. ޝޯއެއް ހުށައެޅި ކަމުގަ ވިޔަސް ވެސް އަދި ޕަބްލިކް ސްޕީކިންގަ ވެސް މުހާތަބު ކުރުމުގެ ރާގުތައް އެކި އެކި ރާގު ހުންނާނެ، އެކި ވޭރިއޭޝަންސް ހުންނާނެ، އެކި ގޮތްގޮތަށް އެ ބަސްތައް ބޭނުން ކުރެވޭނެ، ޖުމްލަތައް ބޭނުން ކުރެވޭނެ. އަދި ދެން ފާހަގަކުރެވުނު އެއްކަމަކީ މައިކު ހިފަހައްޓައިގެން ހުރި އަތުން ހަރަކާތް ވެސް ކުރަން މަސައްކަތް ކުރެވޭނެ. އަނެއް އަތް ޔޫ ކެން ޔޫސް ދޯ. އަނެއް އަތް ހަމަ ވަރަށް ބޭނުންތެރި އަތެއް އަސްލު ހަގީގަތުގަ އެއީ. އެހެންވީމަ އެ އަތް ބޮޑަށް ބޭނުންކޮށްފަ އަދި މުޅި ހަށިގަނޑު ވެސް ތަންކޮޅެއް ބޮޑަށް އެކްޓިވްކޮށް، މޯ އެނަޖީއާ އެކީގަ ބޭނުންކޮށްލެވުނު ނަމަ ވަރަށް ރަނގަޅުވީސް. މި ބުނާހެން ފަށަނީ ކޮންމެ ފަހަރަކުވެސް ހަމަ ވަރަށް ރަނގަޅަށް، ހަމަ އިމްޕްރެސިވް ރާގެއްގަ. އެކަމަކު ހަމަ އެއް ޖުމްލައާ ހިސާބުން އައި ތިންކް އެގްރީ ވާނެ ކަންނޭ އެހެން ޖަޖުން ވެސް މިކަމަށް ދޯ. އަޅުގަނޑުގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމްއޭއަށް މެދުވެރި ކުރައްވާ އަޅުގަނޑު އާމިނަތު ސުހުމާ ބިން ސަމާހް މުހައްމަދަށް ވޯޓް ދެއްވާ. ނޫރިން އެންމެ ފުރަތަމަ އޮޑިޝަނެއް ފާސްވީ ވަރަށް މަސައްކަތުން. މަންމަ ވަރަށް ކިޔާދީގެން އަނެއް ލޯގަނޑު ކުރިމަތީގަ ހުއްޓިގެން ހުރެ އަމިއްލަ ފަރިތަކޮށްގެން. ދެން މިއަދުގެ ޝޯގަވެސް ވަރަށް އަޒުމާ ހިތްވަރާއެކު ޖަޖުންގެ މާކްސްތައް ރަނގަޅަށް ލިބިގެން ދެން މަންމަޔަށް ބައްޕަ ދެން ފެމިލީވެސް ވަރަށް އުފާވާ ގޮތަށް މާކްސް ހޯދައިގެން މޮޅުވެގެން ދާނީ. ނޫރީން، އިނގޭތަ ރިޝްމެން އެންމެ ބަލާލަން ބޭނުންވަނީ ސްޓޭޖުން ކޮން ކަމެއްކަން މި ވަގުތު؟ ނޭނގެ. ދެންމެ ދައްކާލިން އެ ވާހަކަ. އަނެއް ސްޓޭޖް ބޭނުން ކުރަން. އާ، ސްޓޭޖް މަތީ ކުޑަކޮށް ހަރަކާތްތެރިވެ އުޅޭ މަންޒަރު ވަރަށް ބޮޑަށް ބަލާލަން ބޭނުން. ފެންނާނެތަ ތި ހުށައެޅުމުގަ؟ އެނގިދާނެތާ. ހިނގާ ހާދަ ބަލަމާ ދޯ. ސުވާލު މާކެއް. ފެންނާނެ ކުއެސްޗަން މާކް. ފެންނާނެ. ފެންނާނެ ދޯ. މި ސަސްޕެންސަކާ އެއްކޮށް މި ފަށަނީ. ތައްޔާރީއަށް ހަމަ ފަށަމު. އައްސަލާމް އަލައިކުމް. ރަހަފަތް ޕްރޮގްރާމަށް ތި ހުރިހާ ކުދިންނަށް ވެސް މަރްހަބާ. މިއަދުގެ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ ނޫރީން. ތިކުދިން ތިތިބީ ވަރަށް ބަނޑުހައިވެފަ ދޯ؟ ބަނޑުހައިވެފަ ތިބިއްޔާމުން މިއަދުގެ ޕްރޮގްރާމްގަވެސް ތިކުދިންނަށް ގޭގަ ފަސޭހައިން ތައްޔާރު ކޮށްލެވޭނެ ވަރަށް މީރު ކާއެއްޗެއް ތައްޔާރު ކޮށްލާނެ ގޮތް މިކޮޅުން ތިކުދިންނަށް ދައްކާދޭނަން. ދެން ތިކުދިންނަށް އިނގޭތަ ކެއްކުމުން އަހަރެމެންނަށް ދިރިއުޅުމާ ބެހޭ ވަރަށް ތަފާތު ކަންކަން އިނގޭކަން؟ ކާއެއްޗެހި ތައްޔާރުކޮށްލެވެނީ އެކި ތަފާތު ވައްތަރުގެ ކުޅި، ހުތް، ފޮނި، ނޫނީ ހިތި ރަހަދޭ ބާވަތް ބާވަތުން. އެހެންނު؟ ދިރިއުޅުމުގަވެސް އެކި ކަހަލަ އިހުސާސްތަކެއް އެކުލެވިގެން ވާއިރު، ކޮންމެ ދުވަހަކީ އެހާ ފަސޭހަ ދުވަހަކަށް ނުވެދާނެ. އެހެން ވީމާ، ކޮންމެ ދިރިއުޅުމުގެ ތަފާތު އެކި ކަހަލަ އުނދަގޫތަކާ ހިނިތުންވުމަކާއެކު ކުރިމަތިލާފިނަމަ، ތިކުދިންނަށް ހިތްހަމަޖެހުން ލިބި އުފާވެރިކަން ގެނެސްދޭނެ. ވީމާ، މިއަދުގެ ރަހަފަތާއެކު އަނެއް ކުރިއަށް ދާއިރުވެސް، ތިކުދިން ހަނދާން ކުރަންވީ ކަމަކީ، ތިކުދިންގެ ދިރިއުޅުމަކީވެސް ކައްކާ ކަހަލަ ކާއެއްޗެކޭ. ނޫރިން އުއްމީދު ކުރަން، ނޫރިން މިދިން ނަސޭހަތުގެ ބޭނުން ތިކުދިން ވަރަށް ރަނގަޅު ގޮތުގަ ހިފާނެ ކަމަށް. ކޮން ރަހަތަކެކޭ ރިޝް؟ ވަރަށް ގިނަ ރަހަތަކެއް އެބަ އެކުލެވޭ. އެހެންވީމަ މީނީ ހަމަ ޗޫސް ކުރަން ބޭނުން ވަނީ ކޮން ރަހައެއްކަން ނޭނގިފަ. ކޮން ފޮނި ރަހަ، ފޮނި ރަހަ، ކުޅި ރަހައެއް. ހަމަގައިމުވެސް ރަނގަޅު މީރު ހުރިހާ ރަހައެއް އެކުލެވޭ ހުށައެޅުމެއް ތީ. ވަރަށް ކަމުގޮއްސި. އަނެއްހެން އިތުރަށް ދެން ރަނގަޅު ކޮށްލަން ބުނާނެ ކަމެއްވެސް ނޭނގިފަ މީންނަނީ އިނގޭ ދެން. ވަރަށް ފުރިހަމަ ބުނެ. އަސްލު ޖޯކަކަށް ނޫން އިނގޭ، ހަމަ ހުރިހާ ރަހަތަކެއް އެކުލެވޭ ހުށައެޅުމެއް ހަމަ ތި ގެނެސްދިނީ. ވަރަށް ރަނގަޅު މަސައްކަތެއް އިނގޭ. ތައްޔާރު ވެގެން ހަމަ ކުރީބައިގަ ވެސް ކީކޭ ބުނާނީ، އެހެން މީހުންނަށް ވެސް ހުށައަޅާ ދީފަ ހުރީމަ ކަންނޭނގެ އޯޑިއެންސަށް ވެސް ހުށައަޅާ ދެވުނީ ތިހާ ފުރިހަމަ. ފޮނި ރަހަޔާ އެއްކޮށް. މައިގެ ފޮނި ރަހަޔާ ވެސް އެކީގަ. އެހެންވީމަ ހަމަ ތިގޮތަށް ކުރިއަށް ދާށޭ ރިޝް ބަންނަލާނީ އިނގޭ. ދެން ހަމަ ކުރިއަށް ހުށައަޅާ ކޮންމެ ޕްރޮގްރާމަކަށްވެސް ތި ވަރަށް މަސައްކަތް ކުރާނެ ކަމަށް އުއްމީދު ކުރަނީ. އަޅުގަނޑު ހަދީޖާ ނޫރީންގެ ހުށައެޅުން ތިކުދިންނަށް ރީތިވިނަމަ، އަޅުގަނޑަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓު ދެއްވާ. ހާޖަރު އޮޑިޝަންއަށް ހޮވުނީ ވަރަށް އުފާވި. އެހެންވީމަ މި ރައުންޑުގަ ޖަޖަސް އިމްޕްރެސް ކުރަން ވަރަށް ޓްރައި ކުރާނަން. ދެން އަނެއް ރައުންޑަށް ވެސް އޭރު އިންޝާﷲ ދެވޭނެ. ކޮން ކަހަލަ ޝޯއެއް ތި ހުށައަޅާލަދެނީ؟ ހުރަވީ ދުވަސް. ހުރަވީ ދުވަސް ދޯ؟ ވަރަށް ކަމުދާ ޓޮޕިކެއް. އަވަހަށް ފަށާ. އައްސަލާމް އަލައިކުމް ކުދިން. މި ހަފްތާގެ ތިޔަ ކުދިންނަށްޓަކާ ތާރީޚް ޕްރޮގްރާމަށް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމުގަ އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހާޖަރު. މިއަދުގެ ޕްރޮގްރާމުގަ ވެސް އެހެނިހެން ހަފްތާއެކޭ އެއްގޮތަށް ދިވެހީން ފާހަގަކުރާ ވަރަށް ހާއްސަ ދުވަހަކާ ބެހޭގޮތުން ތިޔަ ހުރިހާ ކުދީންނާ މައުލޫމާތު ހިއްސާކޮށްދޭނަން. އަދި ކޮބާ؟ ތިޔަ ކުދިން އެންމެ ގަޔާވާ ދިމާކުރާ ބައިވެސް އޮންނާނެ. އެހެންވީމަ ބައިވެރިވެލާން ބޭނުންވާ ކުދިން އަވަހަށް ކުރަންވީ ކަމަކީ، ޕީއެސްއެމް އެޕް ޑައުންލޯޑްކޮށް، ނަން ނޯޓް ކޮށްލަންވީ. މިއަދު ތިޔަ ކުދިންނަށްޓަކާ ތާރީޚް މި ހާއްސަކޮށްލާފަ ވަނީ ހުރަވީ ދުވަހަށް. ހުރަވީ ދުވަހަކީ ދޮންބަންޑާރައިން ހޮޅީންގެ އަޅުވެތިކަމުން ދިވެހި ރާއްޖެ ސަލާމަތްކުރެއްވި ދުވަސް. އެއީ ޖުމާދުލް އާޚިރާ މަހުގެ 3 ވަނަ ދުވަސް. ދިވެހިންގެ ބަޔަކު ގައުމަށް ޣައްދާރުވުމުގެ ނަތީޖާއަކަށްވީ، އިންޑިއާގެ ހޮޅީންގެ އަނިޔާވެރިކަމާއި ބިރުވެރިކަން 3 މަހާއި 20 ދުވަސް ވަންދެން ދިވެހިން ތަހައްމަލު ކުރަން ޖެހުން. އެއީ ކިހާ ގިނަ ދުވަހެއް ނޫންތޯ؟ ނަމަވެސް، ދޮންބަންޑާރައިގެ ދުރު ވިސްނުންފުޅާއެކު، ހޮޅީންނާ ހަނގުރާމަކޮށް، ދިވެހިރާއްޖޭގެ އަމަން އަމާންކަން، ސުލްހަ މަސަލަސްކަން އަދި ރައްކާތެރިކަން އަނބުރާ ހޯއްދަވައިދެއްވި. މި ދުވަސް ހުރަވީ ދުވަހޭ ކިޔާ މި ޒިކުރު ކުރަނީ، ދޮންބަންޑާރައަކީ މާލެ އަތޮޅު ހުރަޔަށް ނިސްބަތްވާ ބޭފުޅަކަށްވާތީ. އަޅުގަނޑު ހާޖަރު ހުޝާމް ހުސެއިންގެ ވާހަކަ ތިޔަ ހުރިހާ ކުދީންނަށް ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެޕްއިން އަޅުގަނޑަށް ވޯޓް ކޮށްލައްވާ. 8000% ބަރާބަރު. ހަމަ މި މައި ހަނދާނެއް އެއްޗެއް ނޯޓް ކުރާކަށް ވެސް، މައި ހަމަ އިނީ ގެއްލިފަ. މި ވަރަށް ވަރަށް ރީތި ރާގު، މި ބަސްތަކަށް ބާރުވި ގޮތް. ދެން އަނެއް ހިނިތުންވުން ގެއްލުން ސަބަބު މަޔަށް ހީވަނީ އިނގޭ ކަންނޭނގެ. ސީރިއަސް ޓޮޕިކެއް ވީމަ ވަކި ހިސާބަކުން ހިނިތުންވުން ދޫކޮށްލާފަ. އެއީ ގަސްތުގަ ކުރި ކަމެއް މަޔަށް ފާހަގަވި. އެއީ ސީރިއަސް ބައި ގެނައި ހިސާބުން އަސްލު ހިނިތުންވުން ގެއްލުނުކަން ފާހަގަވި. އެއީ އޭގެ ބިރުވެރިކަމަށް އޭގެ ތެރެއިން އަސްލު ވައްދަދިން ވާހަކަ ސައިފް ވެސް އެ ބުނީ. ހަމަ އެހެން ހަމަ. ހަނގުރާމަ ދެން ވަރަށް ބޮޑަށް ފީލް އިނގޭ. މި ވަރަށް ވަރަށް ކަމުދޭ. މައި ހަނދާން ވަނީ އެއްކަ ކުރީގެ މި މުބާރާތްތަކަށް ޕޯޑިއަމްއަށް ޕްރެކްޓިސް ކޮށްގެން އަރާއިރަށް ގެންގުޅެން ޖެހޭ އުކުޅުތައް އޭގެ މާކްސް ދިންނަމަ ދެންމެ ހަމަ ފުލް މާކްސް ގެންދާނެ ކުއްޖެއް ތީ. އެހެންވީމަ ވަރަށް ރީއްޗޭ ބުނެވޭނީ. އުއްމީދު ކުރަން ހަމަ މީގަ ތި ކުރި ހިތްވަރު އެހެން މި ރައުންޑްތަކުގަ ކުރާނެ. ކޮންމެ ރައުންޑެއް މިކަހަލަ ޓޮޕިކަކަށް ނުވެދާނެ، ނޫނީ މިކަހަލަ ފުރުސަތަކަށް ނުވެދާނެ. އެހެންވީމަ ތިވަރަށް ހަމަ ތިގޮތަށް ރަނގަޅަށް ޕްރެކްޓިސް ކޮށްގެން ހަމަ މި ލެވަލްގަ އަދި ފެންނާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. ވަރަށް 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 ކަމުދިޔަ. ޝުކުރިއްޔާ. މަ ވަރަށް އެކްސައިޓެޑް ވެސް އެބަވޭ، but at the same time ވަރަށް ނާވަސް ވެސް އެބަވޭ. I want to fulfill, like, ހުރިހާ މީގެ އެކްސްޕެކްޓޭޝަންސް، އެސްޕެޝަލީ މަންމިގެ އެކްސްޕެކްޓޭޝަންސް. She has been there for me, like, މި އޮޑިޝަންގަ ވެސް ހުރިހާ އެއްޗެއްގަ ވެސް. So I want to fulfill her expectations and I'm just hoping I will go next round. That's just my expectation. ކޮބާ މަލްކާ، ތައްޔާރުތަ؟ ލައްބަ، ތައްޔާރު. ކޮންކަހަލަ ޝޯއެއް ފެނިގެން ދާނީ؟ ޝޯއަށް ދިޔާމަ ނޫން އިނގޭނީ. މައްސަލައެއް ނެތް، ތިގޮތްވެސް ހަމަ ބަރާބަރު. އަވަހަށް ކުރިއަށް ގެންދޭ. އައްސަލާމް އަލައިކުމް. ބްރައިޓް މައިންޑްސްގެ ޝޯއަށް ދެވަނަ ޕްރޮގްރާމަށް އައިތީވެސް ވަރަށް މަރުހަބާ ކިޔަން. ތިކުދިންނަށް އިނގޭތަ މިއަދުގެ ޝޯ މީ ކޮންކަހަލަ ޝޯއެއްކަން؟ މިއަދުގެ ޝޯގެ ތީމަކީ ކޮންފިޑެންސް. ކޮންފިޑެންސަކީ މީ ކުޑަކުޑަ ހުނަރެއް އައިސްގެން އިންނަ އެއްޗެއް ނޫން. ކޮންފިޑެންސަކީ މީހާގެ ހުރިހާ ހުނަރެއް ދައްކައިގެން އިންނަ އެއްޗެއް. ތިކުދިންނަށް އިނގޭތަ މަލްއަކީ ކުރިން ކޮންފިޑެންސް އިންނަ މީހެއް ނޫންކަން؟ މަލް ކުރިން އިންނާނީ ވަރަށް ބިރުގަނެފަ ކަންތައްތައް ކުރަން. އެކަމަކު މިހާރު މަލްއަށް މަލްގެ ހުނަރު އިގިގެން މިހާރު މަސައްކަތް މި ކުރަނީ މަލްގެ ހުނަރު ދައްކަން ވެގެން. ދެން މި މަލް ހަނދާންކޮށްލަދެންތަ ކުދިންނަށް އެއްޗެއް؟ Courage is not about having fear. It means moving on with fear. Thank you. ވަރަށް ތަފާތު މައުލޫއަކަށް ކަންނޭނގެ ތި ވާހަކަ ދެއްކީ. ވަރަށް ރަނގަޅު މެސެޖެއް ހަމަގައިމުވެސް ހުރިހާ ކުދިންނަށް ވެސް ދީފި ދޯ. ކޮބާ މެސެޖަކީ؟ ކޮންފިޑެންސް. ބިރު ގަތަސް ވަރަށް ހިތްވަރާއެކީގަ ކޮންމެ ކަމަކާ ވެސް ކުރިމަތިލާށޭ. މިކަމަށް ކުރިމަތިލީމަ ހަމަ ވަރަށް އުފާވެއްޖެ އިނގޭ މަލްކާ ދެކެ ވެސް. މަލްކާ ވެސް މިކަމަށް ކުރިމަތިލީމަ ވަރަށް އުފާވެއްޖެ އަހަރުމެން. ބައެއްކަހަލަ ކަންތައްތައް އެބަހުރި ރަނގަޅުކޮށްލަން ޖެހޭ އިނގޭ. ހާއްސަ ގޮތެއްގަ ރިޝަށް ހީވަނީ ކުޑަކޮށް ހާސްވި ދޯ. ހާސްވީމަ ބަސްތައް ސިކުނޑިއަށް އައުން އުނދަގޫވީ ކަންނޭނގެ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ޕޭސިންގ މައްސަލަތަކެއް އުޅުންކަން ފާހަގަވި ހުށައަޅަމުން ދިޔައިރުގަ. އެކަމަކު ހަމަ އަމިއްލައަށް އެއާ އެކީގަ މަސައްކަތް ކުރިތަން ފެނިގެން ދިޔަ އޭތި މީހުންނަށް ނުދައްކަން. އެއީވެސް ހަމަ ޕްލަސް ޕޮއިންޓެއް ގޮތުގަ ރިޝް ހަމަ ފާހަގަކޮށްލާނެ ކަމެއް އިނގޭ. އެހެންވީމަ ބޮޑަށް އަދި ހުށައަޅަމުން ދިޔަވަރަކަށް މިކަންކަން ބޮޑަށް ރަނގަޅުވާނެ. އެހެންވީމަ މިހާރު ތި ތައްޔާރުވަމުން ދާ ގޮތަށް ތައްޔާރުވެލަން ހުށައެޅީމަ ރަނގަޅު. ސްޓޭޖް މަތީގަ މޫވް ކުރިކަން ހަމަ ފާހަގަކޮށްލާނެ އިނގޭ. އެހެން ވަރަށް ރަނގަޅު. ތިކުދިން އަޅުގަޑުގެ ޕަރފޯމެންސް ރީތި ނަމަ، ޕީއެސްއެމް އެއާ ތުރޫކޮށް އަޅުގަޑަށް ވޯޓެއް ދެއްވާތި. އަޅުގަޑުގެ ނަމަކީ ފާތިމަތު މަލްކާ މުރުތަޟާ. ދެން މިއަދު ކުރާނެ ކަމަކީ، ހުރިހާ ކަމެއް ޖަޖުން ބުނާ ހުރިހާ ކަމެއް އެއްކޮށް، މި ދެވަނަ ރައުންޑަށް ކޮލިފައިވާ މިހުރި މި ގަސްތުކޮށްގެން. މިފަހަރު އިރާދަކުރެއްވިއްޔާ ޒަމީރު އެއްޗެކޭ ބުނާކަށް. ހާދަ ބާރަކަށޭ ހިނގާފަ ތި ދިޔައީ. ވަރަށް އެނަޖީ އެބަހުރި ދޯ. Why not? ރަނގަޅު ސުވާލެއް. ތީ ވަރަށް ރަނގަޅު ސުވާލެއް. ސޯ، މި އުއްމީދު ކުރަނީ ތި ދިޔަ ބާރުމިނުގަ ރަނގަޅު ޕަރފޯމެންސެއް ހުށައަޅާދޭނެކަން އިނގޭ. ވަރަށް ބާރު ހުށައެޅުން. ފަށާވާ ތައްޔާރީއަށް. ތިނެއް، ދޭއް، އެކެއް. އެއޮތް ދިޔައީ ރޮކެޓު. މިއަދު އޮތް ޝޯގެ މައުޟޫއަކީ ދަ ރޮކެޓް މާސްޓަރ. މިއަދު އަބަދުވެސް އޮންނާނީ ރޮކެޓާ ބެހޭ ވާހަކަ. އެގޮތުން މިއަދު ބަލާލާނީ ދަ ސެޓާން ވައި ރޮކެޓް. މި ރޮކެޓަކީ އެތައް މިލިއަން ޕައުންޑެއް އެކުލެވިގެންވާ ރޮކެޓެއް. ވަރަށް ބަރު އަސްލު. އާދައިގެ މެޝިނަކަށް ނޫފުއްލެވޭނެ. އިންސާނަކަށް ނުވާވަރު ކަން ކިހިނެއް މެޝިނަކަށް ކުރާނެ؟ އެސް ބައެއް މެޝިނަށް ކުރެވޭ ކަމެއް މީ. ފުރަތަމަ ބަލަމާ ހިނގާ މި ރޮކެޓުގަ ހުންނަނީ ކިތައް ބައިތޯ؟ މިއަށް ކިޔަނީ ބުރި. ފުރަތަމަ ބުރިއަކީ ފަސްޓް ސްޓޭޖް، ސެކަންޑް ސްޓޭޖް، ތާޑް ސްޓޭޖް، ފޯތް ސްޓޭޖް، ކްރޫ މޮޑިއުލް، ލޭންޑިން މޮޑިއުލް. މި ސްޓޭޖްތައް އެކުލެވިގެން ވަނީ ދަ ސެޓާން ވައި ރޮކެޓް. މި ސެޓާންގެ ވޭރިއަންޓުގެ އެތައް ރޮކެޓް، މި އޭގެ އެތައް ކުރީގެ ރޮކެޓްތައް އައިސް ވާ އޭގެ އެންމެ ފަހުގެ އެތި. އަދި އެންމެ ސަކްސެސްފުލް އެތިވެސް މެ. ކޮންމެއަކަސް ދެން މި ވަރަށް ގިނަ ދިގުލައްމާލާތީ ޕާޓް 2 އަށް ތިޔަ ހުރިހާ ކުދިން އިންތިޒާރު ކުރާތި. އޭތީގަ ސްޓޭޖް 3، ސްޓޭޖް 4، ސްޓޭޖް 5، ލޭންޑިން މޮޑިއުލް، މި ޑިސެންޓް މޮޑިއުލް، އެ ހުރިހާ އެއްޗެއް ކިޔާދޭނެ. ދެން މި ދަނީ ޕަބްލިކް ސްޕީކިން. ވަރަށް ގިނަ މީހުން ކިޔާ އެއްޗެއް ނޫން މީކީ. އެހެނަސް މީ ވަރަށް މުހިންމު އެއްޗެއް. You have a pencil. ތިމާ އަތުގަ އެބަ ފަންސޫރު. And you want to sharp it. އަދި ތިމާ އޭތި ތޫނު ކުރަން ބޭނުން. އޭތި ތޫނު ތޫނު ކުރަން ބޭނުން. ނަމަވެސް، ތިމާ އަތުގަ ޝާޕްނަރެއް ނެތް. ކިހިނެއް ހަދާނީ؟ ޖަޖުންނަށް މިދެނީ ސުވާލު. މި އެއްޗެއްގެ ގާނައިގެން ތޫނު ކުރަން. ޖެހޭނެ އެހެން އާލާތެއް ހޯދަން. މައި އެބުނީ ރަނގަޅަށް. ތޫނު ކުރެވޭނެ. މައިއާ ސައިފާ ދެމީހުން އެބުނީ ރަނގަޅަށް. ރިޝްވެސް ބުނެ ބޭނުން ރަނގަޅުވާނެ. މައި ބުނި، ސައިފް ބުނި. ރަނގަޅުތަ؟ ތިން ޖަޖުން ވެސް ރަނގަޅު. މައްސަލައެއް ނެތް. އެހެންވީމާ، އެ ފަންސޫރު އެ ތޫނު ކުރާނީ ކިހިނެއް؟ މިތާގަ މި މައިކް މާސްޓަރސް މި ޖޫނިއާގަ މި ފަންސޫރަކީ ހުރިހާ ކުދި އެ ކުއްޖާ އެއްވަނަ ދިޔުމުގެ މަގުފަހި. ތިޔަ ކުއްޖާގެ ޕްރެޒެންޓިން ސްކިލްސްއަކީ އެ ފަންސޫރު. އެ ތޫނު ކުރަން ބޭނުންވާނީ އާލާތެއް. އެ ބޭނުމެއް ނުވާނެ ކޮންމެ އާލާތެއް. އެހެނަސް ތޫނު އާލާތެއް ބޭނުންވާނެ. ވަޅިއެއްވިޔަސް އެހެން އެއްޗެއްވިޔަސް. މިތާ ތޫނު އާލާތަކީ ކޮބާ؟ ތިޔަ ކުދިން އެކުރާ ގަދައަޅާ މަސައްކަތާ މިންނެއް އަގުހުރި މި ވަގުތު މި ދޫކޮށްލާ މިންނެއް އަގުހުރި ވަގުތު އަޅުގަނޑު މިއޮތީ މި އަޅުގަނޑު އުފަންދުވަސް، އަޅުގަނޑު އުފަންދުވަހީ ބުނިންތަ އެއްވެސް ވަރަކު؟ އުފަންދުވަހު ހަދާން އުޅުނިންތަ؟ މިތާ ޕާޓީއެއް ބޭއްވޭތޯ ނުބާއްވަ. އެއީ މިކަމަށް އުފަންދުވަހު ވުރެ މާ މުހިއްމު ކަމެއް މީ. އުފަންދުވަހަކީ އަބަދުވެސް އަންނާނެ އެއްޗެއް. 12، 13، 14 ދުނިޔެ ހުރިވިއްޔާ އަންނާނެ އުފަންދުވަސް. މި ޝޯ ހުށައެޅުމުގެ ބައި. ދެކަން ވެސް ވަރަށް ފުރިހަމަ. އެކަމަކު ޝޯ ހުށައެޅުމުގެ ބައި އަސްލު ގެއްލިފަ އޮތީ. ދޭތި ވެސް ދިޔައީ ޕަބްލިކް ސްޕީކިން، މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުމުގެ ބަޔަށް. އެކަމަކު ހުރޭ މައުލޫމާތު ދޭ ޕްރޮގްރާމްތައް ވެސް އޭގެ ސިފަތައް ފެނުނު ދެވަނަޔަށް ފެށި އެތިން. އެއީ ސުވާލުކޮށްފަ މުހާތަބު އެބައި ދިޔައިމަ އަސްލު އޭތި ހީވި ޝޯއަކަށް ވާން އުޅުންހެން. އެހެންވީމަ ޝޯއަކަށް ކުރޭކަށް ވާން ބޭނުންވި އެތި ނުވޭ ކަންނޭނގެ އަސްލު އެހާ ބޮޑު ޝޯއަކަށް މައުލޫމާތު އެއްޗަކަށް ދިޔަ. ދެން ވެދާނެ މައިއަށް ދޭތި އެއްވީ ކަމަށް ދޭތި ވައްތަރުވީމަ. ފުރަތަމަ ޝޯއަކީ އެހެންވީމަ މައި އަހަން ބޭނުންވޭ އެއީ ކޮންކަހަލަ ޝޯއެއްތޯ، މައުލޫމާތު ދޭން ބޭނުންވި ޝޯއެއްތޯ، ކްލާހެއް ނަގައިދިން ޝޯއެއްތޯ، ކޯޗެއްތޯ އެއީ؟ އެއީ މައުލޫމާތު ދޭން ބޭނުންވި ޝޯއެއް. މިހާރު ތިހުންނަނީ ހާސްކަމެއް. އަސްލު ހާހެއް ނުވޭ ކޮން އަޑުގެ އެބަހުރި ހާސްކަން. މިހާރު މިހެން ވާހަކަ ދައްކަން ފެށީމަ ހީވާނީ އެއްޗެއްގެ ތެރެއަށް މި ވައްޓާލަން އުޅޭހެން. އިނގޭ؟ އެހެންވީމަ، ޝޯއެއް ހުށައެޅުމުގެ މައުލޫމާތު ޝޯއެއް ކަމުގަ ވީނަމަވެސް، ޝޯ ފަށަން ވާނީ، ކުރިންވެސް މައި ބުނިން ކަންނޭނގެ، ޝޯ ފަށާ އަޑެއް، ޝޯ ފަށާއިރު ގެންގުޅޭ އަޑެއް ރާގެއް އޮންނާނެ. އެޔާ ޝޯޔާ ވަކިވާން ވާނެ ކޮންމެސް ވަރަކަށް. ޝޯގަ ކިޔާ ހުރިހާ އެއްޗެއްގެ ރާގަށް ސަލާން ގޮވާ ހިސާބުން ޑަރަ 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 ލާ ދަންޏާ ޝޯ ފަށާއިރަކު ނޭނގޭނެ ޝޯއެއްކަމެއް. އެއީ އަސްލު ދެންމެ މަދުވި ތަންކޮޅަކީ. އެހެންވީމަ، ރޮކެޓުގެ ތި ފެށިއިރު ހީ ނުވީ އެއީ ޝޯއެކޭ މި ކުރިއަށް ދަނީ. މައި ހީކުރީ ދޭތި އެއްކޮށްލާފަ ގެންދިޔައީ ކަމަށް. ފަހުން އަނެއްކާ ޕަބްލިކް ސްޕީކިންއޭ ބުނީމަ ހަމަ އެ ހިތަށް އެރި، އޯ، އަދި ކިރިޔާ ފަށަނީ ދޯ. އެކަމަކު މައުލޫމާތު ވަރަށް މުއްސަނދިކަން ފާހަގަ ކުރެވޭ. މި މައިމެން އެކަންޏެއް ނޫން، އަނެއް ތަންކޮޅެއް ދިގުވެގެން ދިޔަ. އެކަމު ހުރިހާ ކުދިން ތިބީ އެ ތިބުނި ޝޯ ނޫނީ ވާހަކަ ތެރެއަށް ވަދެ. މިހާރު ފަންސުރު ތޫނު ކުރަން އިނގޭނެ ހުރިހާ ކުދިންނަށް ވެސް. ރޮކެޓު ދާގޮތް ވެސް އިނގޭނެ ކަންނޭނގެ. ހުރިހާ ކުދިން އޭގެ ތެރެއަށް ވަދެ ހުރިކަން ފާހަގަ ކުރެވޭ. އެހެންވީމަ ވަރަށް މޮޅު. އެހެން އެކަމަކު ދެން ފަހަރަކުން އަނެއް ބަލާތި އެ ބަދަލު ގެނެވޭތޯ. އިނގޭ؟ ޝޯ ދާއިރު ހަމަ ބަލަންވީ ދޯ އެކަން ރަނގަޅު ކުރެވޭތޯ. ޔެސް، ޝޯ ފަށާއިރު ގެންގުޅޭ ރާގު ތި ހާސްކަމުގެ ތެރެއިން ބޭރުން ފެށޭތޯ ބަލަން. ދެން އޮންނަ ރައުންޑަށް ދެވިއްޖެތަ؟ ތީ އިނގޭނީ ހަމަ މި ޓީވީ ބަލާ ފަރާތްތަކާ އެއްކޮށް. މައިމެނަށް ސީދާ ކަމެއް ނުނިމޭނެ ދޯ. މިހާރަކު ނޭނގޭނެ ބުނާކަށް. އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މަލީކް. ތިޔަ ހުރިހާ ކުދިން އަޅުގަނޑުގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއަށް ގޮސް އަޅުގަނޑު ނަން އަހުމަދު މަލީކް ވަހީދު ހޯއްދަވާ އެއަށް ވޯޓް ކޮށްދެއްވާ. އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާނެ ކަމެއް. ދެން އޮންނަ ރައުންޑަށް އަޅުގަނޑު ކުރިއަށް ދާނީ އޭރުން. Happy birthday to you. Happy birthday to you. Happy birthday, dear Malik. Happy birthday to you. ކީއްވެ އެނބުރުނީ؟ ވަރަށް ވަރަށް އުފާވެއްޖެ މި ހިސާބަށް ވެސް އާދެވުނީ. އަދިވެސް ހަމަ އުއްމީދު ކުރަން މިއަށްވުރެން ދުރަށް ދެވޭނެ ކަމަށް. ޔުއާން، މި ލިބުނު ކޮންމެ ބްރޭކެއްގަ ތި ސްޓޭޖްގަ ވަރަށް ދުވިތަން ފެނުނު. ވަރަށް ހިނގިތަން. ކިހާ ބޮޑު މިނެއް ހުރި މިހާރު ސްޓޭޖުގަ؟ Within 9.5 steps then, ސީދާ މިނުން، ލައިކް، ބަލަންޏާ، 6.5 steps. މި ޕްރޮޑަކްޝަން ކްރޫއަށް ނަގަން ފެނޭ ހެންވީމަ ޔުއާން. ތިހާ ބޮޑަށް މިން އެޅީމަ. ސްޓޭޖުގެ މިން އަޅާފަ އިނީ ދޯ؟ ތިހާ ބޮޑަށް މިން އެޅީމަ ވާނެ އިނގޭ މުޅި ސްޓޭޖް ބޭނުންކޮށްލަން. އެންމެ ރަނގަޅުތަ؟ ޔެސް. އެނގިދާނެތަ؟ ހިނގާ ކުރިއަށް ދަމާ. އައްސަލާމް ޢަލައިކުމް. ކުދިން ކުދިންގެ ހުނަރު ބަލާލަން ވާ ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. މިއަދުގަ ހުންނާނެ، މިއަދު އެބަ ބައިވަރު ކުދިން އައިއްސަ. އެކަމު އެތަނުން ފުރަތަމަ ތިން ކުދިން ހިނގާ ބަލާލަމާ ޕަރފޯމް ކުރާތަން. ވަރަށް ރީއްޗަށް ޕަރފޯމް ކޮށްލާފަ ތީކީ ހަމަ ވަރަށް ރަނގަޅު. ހަމަ ފްރީ ސްޓައިލް ކޮށްފަ، ވަރަށް ރީއްޗަށް ފްރީ ސްޓައިލް ކޮށްފަ ހުރީ. ވަރަށް ރީތި ޖަގްލިން ސްކިލްސްއާ، ފުޓްބޯލް ސްކިލްސްއާ ކޮށްފަ ހުރީކީ. ތިކުދިންނަށް އިނގޭތަ އިހުތިރާމް ކުރުމުގެ މުހިއްމުކަން؟ އަނެކާގެ ހަމުގެ ކުލައެއް ނުބަލާ، އަނެކާގެ މާލީ ހާލަތަށް ނުބަލާ، ހުންނަ ގޮތެއް އުޅޭ ގޮތަކަށް ނުބަލާ، އެމީހާ އިހުތިރާމް ކުރަން ވާނެ. އަދި ތިކުދިން އިނގޭތަ އިހުތިރާމް ދިނީމަކަން އިހުތިރާމު ލިބޭނީ. Give respect to get respect. ހާދަ ޝޯޓް އެންޑް ސްވީޓް. ޓު ދަ ޕޮއިންޓް ދޯ ވަރަށް ބޮޑަށް ވެސް. ޓާސްކް ފުރިހަމަ ވެއްޖެ. ފުދޭވަރަކަށް ހާސްވި. ޔޫއަން ހިތްހަމަ ޖެހުންތަ ހުށައެޅުމާ ދޭތެރޭ؟ 50-50 ނުވަތަ އެކަމު، ޔާ، ހިތްހަމަ ޖެހޭ. ހިތްހަމަ ޖެހޭ ދޯ؟ ޔެސް. ހިތްހަމަ ޖެހޭ އިނގޭ މިކޮޅުން ވެސް. ރިޝް ވެސް ހަމަ އަޑުއަހާލަން އިންއިރުގަ ހާއްސަކޮށް ޕަބްލިކް ސްޕީކިން ދެވަނަ ބައި ހަމަ ވަރަށް ބޮޑަށް މޫވް އެރައުންޑް ކޮށްލީމަ އެކީގަ އިތުރަށް ފުރިހަމަ ވެގެން ދިޔަކަން ފާހަގަކޮށްލަން. ޕްލަސް ހަމަ އިތުރު ޔަގީންކަމަކާ އެކީގަ އެ ވާހަކަތައް ދެކެވުނުކަން ހަމަ ބަލަން އިންއިރުވެސް ފާހަގަވި އިނގޭ. ދެން ރަނގަޅުކޮށްލެވިދާނެ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލާނަން ހަމަ ތަންކޮޅެއް ބޮޑަށް ދިވެހިން ވާހަކަ ދައްކަން ޖެހުނީމަ އުނދަގޫތަކެއް ހުރިކަންނޭނގެ ދޯ؟ ހުރިތަ؟ ފުދޭވަރަކަށް، ފުދޭވަރަކަށް. ފުދޭވަރަކަށް ހުރި ދޯ؟ އެކަމަކުވެސް އެންމެ އުފާވާ ތަންކޮޅަކީ ވަރަށް ޕްރައުޑްވޭ ހަގީގަތުގަ ވަރަށް ފަހުރުވެރިވޭ މިކަމާ ކުރިމަތިލާން ތަންކޮޅެއް އުނދަގޫ ކަމެއްވެސް ހަމަ ކުރަން ނުކުތީމަ އިނގޭ ކުރާ ހިތްވާތީވެ. އެހެން އެކަމަށް ހަމަ ވީ ސެލިއުޓް ޔޫ. ދެން ކުރިއަށްވެސް ހަމަ ދާއިރުގަ އެހެން ޕްރެކްޓިސްތަކަށްވެސް ހަމަ އެހެން ޕަރފޯމެންސްތަކަށްވެސް ބޮޑަށް ޕްރެކްޓިސް ކޮށްލަން އައިމަ ހަމަ އެކަހަލަ އުނދަގޫތައް ފިލާނެ އިނގޭ. އަޅުގަނޑުގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓް ކޮށްދެއްވާ. އަޅުގަނޑުގެ ނަމަކީ ޢަބްދުﷲ ޔުއާން ބިން އިބްރާހިމް. ޕްލީޒް ވޯޓް ކޮށްލަދެއްވައްޗޭ. އޭރު ވަރަށް އުފާވާނެ. އަނާ މި ރައުންޑަށް ހޮވުނީމަ ވަރަށް އުފާވޭ. ސޯ، ނެކްސްޓް ރައުންޑަށް ދާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. ވަރަށް ޕްރެކްޓިސް ކޮށްގެން މި އައީ. އަނާ ތައްޔާރުތަ؟ އަނާ ވަރަށް ކޫލްކޮށް ކާމްކޮށް ފެންނަނީ. އެއްވެސް ވަރެއްގެ ހާސްކަމެއް އެބައުޅޭތަ؟ ނޫޅެ ދޯ؟ ކުޑަކޮށް. ހިނގާ ހަނދާން ނައްތާލަމާ ހާސްކަން މަތިން. ހަނދާން ނައްތާލާ ހުށައެޅުމެއްގެ ކުރިއަށް ދަމާ ދޯ؟ އައްސަލާމު ޢަލައިކުމް. މަންތިރީގެ މުޅިން އާ އެޕިސޯޑަކަށް ތި ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. މިރޭގެ އެޕިސޯޑާއެކީ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ އަނާ. ކޮބާ؟ ކުރިން ރެއެކޭ ވެސް އެއްފަދައިން މިރޭ ކުޑަކޮށް ޝޯ ދާނީ ތަފާތުކޮށް. އެއީކީ މިރޭގެ ޝޯގަ ވަރަށް ކީކޭ ބުނާނީ މި ޕްރޮގްރާމާ ގުޅޭ، މި ޕްރޮގްރާމްގަ ވަރަށް ހާއްސަ ގޭމެއް ކުރިއަށް ދާތީ. ތިކުދިން އެނގޭތަ އެ ކޮން ގޭމެއްކަން؟ ޕިލޯ ފައިޓް. ޖަމްޕިން ޖެކްސް. ހޫލާ ހޫޕް. މައިއަށް އިނގޭ. ހާދަ ބޮޑު ޕްރެޝަރެކޭ ތި ދިނީ. ކޯޗެއްތަ؟ ކޮން ރޭހެއްތަ؟ ރޭހެއް. ކާރު ރޭސް. މުންޑެއް އައްސައިގެ. މުންޑު ރޭސް. ގޯނި ރޭސް. މައިކުން ވާހަކަ ދައްކައްޗޭ. މައިކަށް އިނގޭ. ބަސްތާއަކަށް އަރައިގެ. ބަސްތާ ރޭސް. ގޯނި ރޭސް. ގޯނި ރޭސް. މައިއަށް އެނގުނު، މައިއަށް ބުނި. ޔާ. Can I start all over again? ނޯ، ނޯ، ރަނގަޅަށް ދިޔައީ. މިހާރު ދިޔަ ރަނގަޅަށް. ކޮންޓިނިއު. ގޯނި ރޭސް. މައިއަށް ބުނި ގޯނި ރޭސް. މީ މި ޕްރޮގްރާމްގަ ވަރަށް ހާއްސަ ގޭމެއް. ދެން ދާނީ ޕަބްލިކް ސްޕީކިން މޮމެންޓަށް. ތިކުދިންނަށް އިނގޭތަ ކުޅިވަރު ކުޅުމަކީ އަސްލު ކިޔަވާ ކުދިންނަށް ވަރަށް ފައިދާހުރި ކަމެއްކަން؟ އެއީ ކީއްވެކަން އިނގޭތަ؟ ތިކުދިންނަށް އެނގޭނު ބައެއް ކުދިން ކިޔެވުމަށް ގޮސް ހުސްވެގެން އަބަދު ކިޔަވާނީ ކިޔަވާނީ. އޭރަށް ސިކުނޑި އެހާ ރަނގަޅަކަށް މަސައްކަތެއް ވެސް ނުކުރޭ. އެކަމު އިނގޭތަ ކުޅިވަރު ކުޅުމުން ތިކުދިންގެ ސިކުނޑި ރަނގަޅަށް މަސައްކަތް ކުރާނެ. އަދި އޭގެ އިތުރުން ސިއްހަތަށް ވެސް ފައިދާ ހުރި ކަމެއް އެއީ ކުޅިވަރު ކުޅުމަކީ. އެހެންމަ ތި ހުރިހާ ކުދިން ވެސް ކޮންމެވެސް ކުޅިވަރެއް ކުޅެންވާނެ. ނިންމާލުމުގެ ކުރިން ބުނެލާނީ ތި ހުރިހާ ކުދިން ވެސް ކުޅިވަރު ކުޅެންވާނެ. އެއީކީ ކިޔަވާ ކުދިން ވީމަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނު؟ ވަރަށް ރަނގަޅު. ސައިފަށް އެންމެ ފާހަގަވި ކަމަކީ ވަރަށް ޕްރެޒެންޓަރެއްގެ ހުންނަން ވަރަށް ރީތި އަޑެއް. އިނގޭ، ޕްރެޒެންޓަރަކަށް ވަރަށް ސުއިޓަބަލް، ވަރަށް ރީތި އަޑެއްކަން ފާހަގަކުރެވުނު. ދެން ޕްރޮގްރާމް ފެށިގެން އައިގޮތްވެސް ރަނގަޅު. ތަންކޮޅެއް ހަރަކާތް މަދުވެފަ، އެނަރޖީ ތަންކޮޅެއް މަޑި. އިނގޭ، ތިޔަށްވުރެ ތަންކޮޅެއް އަދި އަމްދުން ގޭމް ޝޯއެއް ތި ހުށައަޅަނީ. ވަރަށް މުޅި ގޭމް މިސާލަކަށް ސްޓޫޑިއޯގެ ތެރޭގަ އޮންނައިރު މޫވް އަރައުންޑް ކުރާނެ ހަމަ ގައިމުވެސް ގޭމް ޝޯއެއް ވެއްޖެ ދޯ. އެންޑް ބައެއްފަހަރު އެ ގޭމް ޑެމޮންސްޓްރޭޓް ވެސް ކޮށްދޭނެ. ގޯނި ރޭސް ވެއްޖާ ގޯނި ރޭސް ދާ ގޮތް. ނޫނިއްޔާމު އެ ކޮންމެ ގޭމެއް ވެސް އެ ގޭމެއް އެކްސްޕްލެއިން ކޮށްދިނުމުގެ ޒިންމާ ނަގަންޖެހޭނެ ހޯސްޓް ދޯ. ސޯ އެބައި އަސްލުގަ މަދުވި ވަރަށް ބޮޑަށް. އެކަމަކު ގެންގުޅުނު ރާގާ އަޑާ އެ ހުރިހާ ކަމެއް ހަމަ ވަރަށް ރަނގަޅު ކަމަށް ފާހަގަކުރަން. ތި ހުރިހާ ކުދިންނަށް ވެސް އަޅުގަނޑު އައިޝަތު އަނާ ހަމީދުގެ ޕާފޯމެންސް ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މައިކް މާސްޓަރސް ޖޫނިއާ. Radha Bookshop presents Mic Masters Junior. Main sponsor, Glow by Elle. Co-sponsor, ސޯސަން ފިހާރަ. Gift partner, Miniso. Wardrobe partner, OVS. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ކުން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. Glow by Elle. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ކުން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. Glow by Elle. Mic Masters Junior. މައިކް މާސްޓަރ ޖޫނިއާގެ މި ހިސާބަށް އާދެވުނީތީ އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވަން. އަދި މީގެން އެތަކެއް ބައިވަރު ތަޖުރިބާތަކެއް ވެސް ކުރެވިއްޖެ. އަދި އަޅުގަނޑުގެ އުއްމީދަކީ މި ޕްރޮގްރާމްއިން އެއްވަނަ ހޯދުން. ކޮބާ އަކިލް ތައްޔާރުތަ؟ ވަރަށް ތައްޔާރު. ކޮންކަހަލަ ޕްރޮގްރާމެއް ޖަޖުންނަށް ފެންނާނެ؟ ގައުމީ ދުވަހާ ބެހޭ ޕްރޮގްރާމެއް. މި ގައުމީ ތީމް ވަރަށް ފާހަގަކުރެވޭ ދޯ ގިނަ ކަމެއް ފާރު. ވަރަށް ހިނގައިފި ދޯ މި ތީމް. ހިނގާ ކުރިއަށް ދަމާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ގައުމީ ދުވަހުގެ ޕްރޮގްރާމަށް ދުރުންނާ ގާތުން ބައްލަވާ އެންމެންނަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. މި ޕްރޮގްރާމްގަ ގެނެސްދޭނީ މުޖުތަމަޢު ދެކޭ ގޮތް ހާމަކުރުމާއި، ގައުމީ ދުވަހާ ބެހޭ ތާރީހީ މައުލޫމާތު. ދެން އަޅުގަނޑު ދާނީ ޕަބްލިކް ސްޕީކިންގ ބަޔަށް. ހުޝިޔާރު މުޖުތަމަޢެއްގެ ބިންގަލަކީ ގައުމީ ލޯބި އާލާކުރުން. އަދުގެ މުޖުތަމަޢުން ފެނިގެންދަނީ ހުޝިޔާރުކަންތޯ؟ ނޫން. މިއީ އަދުގެ މުޖުތަމަޢުގަ ގައުމީ ލޯބި އާލާ ނުވުމުގެ ސަބަބުން. ގައުމީ ލޯބި އާލާކުރުމަކީ އަދުގެ މުޖުތަމަޢު މިހާރުވެސް ވަރަށް ވަރުގަދަ ކުރާނެ ފަދަ އެއްޗެއް. އެހެން ނޫނަސް އަޅުގަނޑުމެންނަށް ގައުމީ ދުވަހާ ހުރަވީ ދުވަހުގެ ބަތަލުންގެ ފަރާތުން ހާމަވެގެންދަނީ ގައުމީ ލޯބީގެ މުހިއްމުކަން. އެހެންކަމުން ގައުމީ ލޯބި އަށަގެންނުމަކީ ހުޝިޔާރު މުޖުތަމަޢެއްގެ ބިންގާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޑު ވަރަށް ރީތި އިނގޭ. ރިޝްމެން ހަމަ ބޭނުން ތި އަޑު ގިނަ ގިނައިން އިވެން. އެކަމް ހަމައެކަނި ބަދަލު ގެންނަން ޖެހެނީ ހަމަ އެއްކަލަ ކުރިންވެސް ދެއްކި ވާހަކައިގެ ޓޯނާ އެއްގޮތަށް ވޭރިއޭޝަންސް ގެންގުޅޭތަން ބޭނުން ބަލާލަން އިނގޭ. މޮނޮޓޯނަސްކޮށް ގެންގުޅުމުގެ ބަދަލުގަ އެއްގޮތަކަށް މިހެން އެއްރާގެއް ގެންދިއުމުގެ ބަދަލުގަ އެއީ ވަރަށް ޝައުގުވެރި ވާހަކައެއް ހަގީގަތުގަ އަކިލް ކިޔާލަދިނީ ދޯ. ވީހާވެސް ބޮޑަށް އޭތި ތަފްސީލްކޮށްދެވުނު، ވީހާވެސް ބޮޑަކަށް ނޫން، ވަގުތު ތަންދިން މިންވަރުން ކުޑަކޮށް އިތުރަށް ތަފްސީލްކޮށްދިނަމަ އަދި ވަރަށް ބޮޑަށް ފުރިހަމަވާނެ. އެއީ ވަރަށް އަޑުއަހާ ހިތުން އިންދާ ހަގީގަތުގަ ނިމުނީ ޕަރފޯމެންސް އިނގޭ. އެހެންވީމަ ތަންކޮޅެއް ކުރުވި އެބައި ފާހަގަވި. އެކަމަކު ދެން އަނެއްހެން ބޭރުފުށުން ނާވަސްކަމެއް އަނެއްހެން ފާހަގައެއް ނުވޭ. އެކަމް ހިތަށް އެރި ކުޑަކޮށް ހިނގާލިނަމަ އަދި އިތުރަށް ހަމަ ރަނގަޅު ޕޮއިންޓެއް ގޮތުގަ އަކިލްއަށް އިންނާނެ އެ ކަންތައް ވެސް ދޯ. އެހެންވީމަ ކުރިއަށް ހުރި ޕަރފޯމެންސްތަކުގަ އެބައިތައް ރަނގަޅުކޮށްލީމަ ވަރަށް ރަނގަޅުވާނެ. މައިއަށް އަސްލު ރަނގަޅުކޮށްދޭންވީ މިހާރު ހިނިތުންވެ ހުރެ ތަންކޮޅެއް ހަމަޖެހިލައިގެން ޝޯ ގެންދަން. މިހާރު ވާގޮތަކީ އަރާފަ އެ ހާސްކަން މަތީގަ ނިންމާލެވޭތީވެ އެ ތަންކޮޅެއް އެ އުނދަގޫވަނީ. ދެން އެއްކަލަ ހަމަ ބައެއް ކުދިންނަށް ދިން ކޮމެންޓް މި ދެވެނީ ތަންކޮޅެއް ކުރީ. މައިއަށް ހީވަނީ ހާސްވީމަ އެއްބައި ގެއްލެނީ ކަންނޭނގެ ދޯ. އެހެންމަ ޝޯ ފަށާއިރުގަ މީ ހަމައެކަނި އިންޓްރޯ ލިބިފަ މައިގަނޑުގެ އެއްވެސް ބައެއް ނައިމަ ޝޯ ހުށައެޅުމަށް މާކްސް ދޭން ތަންކޮޅެއް މި އުނދަގޫވެ ބަލަން ކިހިނެއްތޯ ދޭނީ. އިނގޭ؟ އެކަމަކު އަނެއްހެން ވަރަށް ރީތި، އަޑު ވަރަށް ރީތި މައިއަށް. އަޑު އަދި ތިޔަވަރަށް ރީއްޗަށް ގެންގުޅެން އިނގިއްޖެއްޔާ ތީ ހަމަ ވަރަށް މޮޅު އަޑަކަށް ވާނެ އަސްލު. އިނގޭ؟ އަޅުގަނޑުގެ ހުށަހެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް، އަޅުގަނޑު އަކިލް މުހައްމަދަށް ވޯޓެއް ދެއްވުން އެދެން. އަޅުގަނޑު ވަރަށް އުފާވޭ އޮޑިޝަންގަ ހޮވުނީމަ. ނެކްސްޓް ރައުންޑަށް ވެސް ދާނެ ކަމަށް އުއްމީދު ކުރަނީ. ލުބާ، އަނެއް ފުރަތަމަ ސުވާލަކީ ލުބާ ޔަގީންތަ ލުބާކަން ތީ؟ ކީއްވެ ލުބާއޭ ބުނީމަ އެހެން އެންމެން ތި ހޯދަނީ؟ އެހެން ލުބާއެއް އިންތޯތަ ތި ބަލާލީ؟ ކުޑަކޮށް ހާސްވޭ ދޯ؟ ހާސްކަމުގެ ތެރޭގަ ވެދާނެ އެކަހަލަ ކަމެއް އިނގޭ. އެކަމަކު ދެން ހާސްކަން ހަމަ އެހެންވީމަ ސްޓޭޖް މައްޗަށް އެރިއިރުގަ ބާއްވާފަ އެރިކަން މި ބަލަނީ. ރަނގަޅަށްތަ މި ވިސްނުނީ؟ ހާސްވާ ކަމެއް ނޭނގެ. މި ފުދޭވަރެއްގެ މި ވަރުގަދަ މައުލޫއެއް ނަގައި މިހިރީ. ކޮންކަހަލަ ޝޯއެކޭ؟ އަނެއް ތާރީހާ ބެހޭ ގޮތުން. އައްޗާ، ތީ ހަމަ ވަރަށް ފުރިހަމަ ޕަބްލިކް ސްޕީކިން ކޮން މައުލޫއެއް؟ ދޮންބަންޑާރަ. ވަރަށް ރަނގަޅު. ތި ވަރަށް އަޑުއަހާ ހިތްވެއްޖެ މިހާރު. ސެމާ އަވަހަށް ފަށާ. އައްސަލާމް ޢަލައިކުމް. މާޒީގެ ތާރީހު މި ޕްރޮގްރާމްގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. މި ޕްރޮގްރާމް، މި ހަފްތާގެ ޕްރޮގްރާމް މި ހުށަހަޅާދެނީ ލުބާ. މި ޕްރޮގްރާމަކީ ދިވެހި ރާއްޖޭގެ މާޒީއާ، ދިވެހިރާއްޖޭގެ މާޒީގައި ހިނގާފަ ހުރި ހާދިސާތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު ހިއްސާކުރުމަށް ކުރިއަށް ގެންދެވޭ ހާއްސަ ޕްރޮގްރާމެއް. އެގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމް ހާއްސަ ކުރެވިފައި މިވަނީ ދޮންބަންޑާރައިންގެ މަތިވެރި ޖިހާދަށް. އެގޮތުން މި ބަލާލަނީ ދޮންބަންޑާރައިންގެ މަތިވެރި ޖިހާދުން އަހަރުމެންނަށް ލިބިދޭ އިބްރަތްތަކާއި، ތާރީހު ދިރާސާ ކުރައްވާ ބޭފުޅެއްގެ ހާއްސަ އިންޓަވިއު އަދި މީގެ އިތުރުން އަދިވެސް ޝައުގުވެރި އެތައް ބައިތަކެއް ހިމަނާލާނަން. ދޮންބަންޑާރައިންނަކީ ދިވެހިރާއްޖެ ހޮޅީންގެ އަތްދަށުން ސަލާމަތްކޮށްދެއްވި، ދެއްވާ ދިވެހިރާއްޖެ މިނިވަންކޮށްދެއްވި ފަޚުރުވެރި ގައުމީ ބަޠަލުން. މި ރަނގަޅު އިނގޭ. މަސައްކަތްކޮށްފަ ހުރިކަން ވަރަށް ފާހަގަ ކުރެވޭ މައްޔަށް. މި މައުލޫމާތު އެއްކޮށްފަ ހުރިކަން ފާހަގަ، މައުލޫމާތު ލިޔެފަ އެބަހުރިކަން ފާހަގަ ކުރެވޭ. އެކަމަކު މިހާރު ދިމާވާނެ މައްސަލަޔަކީ ހިތުދަސްކޮށްފިއްޔާ، ހިތުދަސަކީ މި މީހަކަށް އެއްމަގަކުން ހިނގަން ދަސްކޮށްދިނުން. އެމަގުން އަޅާ ކޮންމެ ފިޔަވަޅެއް ދައްކައިފި އެއް ފިޔަވަޅު ގެއްލުނަސް ދެން ނޭނގޭނެ ކުރިއަށްދާކަށް. އިނގޭ؟ އެހެން އަބަދުވެސް ދަސްކުރާނީ މައުލޫމާތު ޕޮއިންޓް ފޯމަށް ދަސްކޮށްފަ އެކުއްޖެއްގެ ހިތުން، އެކުއްޖަކު ދެކޭ ގޮތަށް ރީތިކޮށް، އަމިއްލަ ބަހުން، އަމިއްލަ އިބާރާތުން ކުރިއަށް ގެންދަން. 10 ފަހަރު، 12 ފަހަރު، 20 ފަހަރު ކުށް ޖެހި ޖެހި އަބަދުވެސް ޖުމްލަ ފުރިހަމަ ކުރަން ވާނެ. ކުށްބަހުން ވިޔަސް. ކޮންމެ ފަހަރަކުވެސް ރަނގަޅު ކުރާނެ. 10 ވަނަ ފަހަރު ކިޔާއިރު ކިޔަނީ އެއްކަލަ ރީތިކޮށް. އިނގޭ؟ އެހެން ހަދާނެ. ލުބާ މިފަހަރު ޕްރިޕަރޭޝަން މައްސަލައެއް މި ޖެހުނީ އަސްލު އިނގޭ. ވަރަށް މަސައްކަތްކޮށްފަ ހުރިކަން ހަމަ ގައިމުވެސް އިނގޭ. އިނގޭ، މައުލޫމާތު އެއްކޮށްފަ އެބަހުރި އޭތި ދެން ގެނެސްދިނުމުގަ މި ދަތިކަމެއް ދިމާވި މި ދޯ. އެއީ ބައެއްފަހަރު ހަމަ ހިތުދަސްކުރީމަ އަންނަ ކަމެއް، ހަމަ ހަމައެކަނި ލުބާޔަކަށް ވީ ކަމެއް ވެސް ނޫން. އިނގޭ އެހެންވީމަ އެހާ ބޮޑަށް ދެރަ ނުވާތި. ދެން އަންނަ ފަހަރު އަނެއްކާވެސް މިވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްލާނީ. ހަމަ ގަބޫލު ކުރަންވާނެ މި ދަސްކުރާ މަރުހަލާގަ ހަމަ މިކަހަލަ ބައިވަރު ކަންތައްތައް ދިމާވެފަ ހަމަ އެންމެ މޮޅެތި މީހުން އެތިބަ ހިސާބަށް ވެސް ގޮއްސަ ހުންނާނެ. އެހެންވީމަ ހިތްވަރު އެލުވާނުލާ ހަމަ ކުރިއަށް ދާން އިނގޭ. އަނެއްހެން ހަމަ ހުނަރު ހުރި ކުއްޖެއް ތީ. އެހެންވެ އިރާދަކުރެއްވިޔާ ކުރިއަށް ދެވޭނެ އިރާދަކުރެއްވިޔާ. I practiced a lot at home with my siblings and my mom. ދެން ފަހުން އައިސް އެންމެ ފުރަތަމަ ވަރަށް ނާވަސް ވި. But then ފަހުން ކުޑަކޮށް ކޮންފިޑެންޓް ވި and I'm very sure that I will go to the next round. ހާޖަރު ޚައިރާ ހުސެން. ކޮބާ އަޑު އެބައްތަ؟ ހާޖަރު އަޑު ހިފެންތަ ތިޔަރީ؟ ލައްބަ. ލައްބަ ހިތުލޯ. ހަމަ ގައިމުވެސް ވަރަށް ރީތި ހިނިތުންވުމެއް ހިފެން ހުރި ދޯ. ވަރަށް ބޮޑު އަޑެއް. މި ގޭގަ އާއްމުކޮށް ތިހެންތަ ހުންނަނީ، ވަރަށް މަޑުންތަ ހުންނަނީ؟ ނޯ. ނޯ. އެންމެ ބަހެއްތަ އަބަދުވެސް ބުނަނީ؟ ނޯ. މަންމަ ކައިރި މިސާލަކަށް ކޮންހެނެއްހޭ ހާޖަރު އުޅެނީ އަހައިފިއްޔާ މަންމަ ކީކޭ ބުނާނީ؟ ވަރަށް ސަކަރާތްޖެހޭ ބުނޭ ދޯ. މިހާރު އަނެއް އެއްޗެއް ނުބުންޏަސް އެބަ ހީވޭ އިނގޭހެން އިނގޭ. މިހާރު ފުރުސަތު މި ދެނީ މިއަދުގެ ހުށައެޅުމަށް. ތައްޔާރުތަ؟ ލައްބަ. އަވަހަށް ފަށާ. އައްސަލާމް ޢަލައިކުމް. ދުނިޔެއިން ދުވަހެއް ޕްރޮގްރާމަށް ވަރަށް މަރުޙަބާ. މި ޕްރޮގްރާމް ހުށައަޅައިދޭން މިހުރީ އަޅުގަނޑު ހާޖަރު. މި ޕްރޮގްރާމްގަ މިއަދު ވާހަކަ ދައްކާނީ ޝަހީދުންގެ ދުވަހާ ބެހޭ ގޮތުން. ޝަހީދުންގެ ދުވަސް ނިސްބަތްވަނީ ވަރަށް ގިނަ އަބްޠާލުންނަށް. އެކަމް މީހުން އެންމެ ބޮޑަށް ވިސްނަނީ ޝަހީދު ހުސެން އާދަމާ ބެހޭ ގޮތުން. ޝަހީދު ހުސެން އާދަމަކީ ކުރިއަށް ގެންދަވާ. ހަމަ ހަނދާން ހުރި ގޮތަކަށް ގެންދެމުން ރަނގަޅަށް. އެ ޖުމްލަ ހަނދާން ނެތިއްޖެޔާމު ދެން އިންނަ ޖުމްލައެއް ވެސް ޖެހިލެވޭނެ ހަމަ އިނގޭ. ނަންތަކެއް ނުކިޔަސް ހަމަ ޝަހީދުންގެ ދުވަހާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަބަ. ޝަހީދުންގެ ދުވަހުގަ ވަރަށް ގިނަ ކުޅިވަރުތަކާ ވަރަށް ގިނަ ކަންތައް އޮވޭ ދެން. ދެން އެންމެ ބަލާހިތްވާ ކަންތަކަކީ ބޭން ޖެހުން. ވަރަށް ގިނަ މީހުން ދާނެ ބޭން ޖަހާތަން ބަލަން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ކޮންމެ ޝަހީދުންގެ ދުވަހެއްގަ ވެސް ހުރިހާ ކުދިން ވެސް ބޭން ބަލަން ދާނެ ކަމަށް. ޝުކުރިއްޔާ. މަ އެއަށް ހީވަނީ އަނެއް ނުނިމޭހެން ހީވެގެން. އަސްލު މަޑުކޮށްލެވުނީ. ވަރަށް ވަރުގަދަ އަޑެއް. އެކަމަކު މި ޝޯ މަޔަށް ހީވަނީ އެއްބައި ގޮއްސި ކަންނޭނގެ އޮޅިގެން ދޯ؟ ގޮއްސި ދޯ އެއްބައި؟ ކޮންތާކަށް ދުއްވާލި؟ މި އަސްލު ކޮން މި ޝޯގަ އިތުރު ޝޯއެއް ހުށަނޭޅީ ކީއްވެ؟ މިހާރު މަ ހީވަނީ ތި ޓޮޕިކް ކަންނޭނގެ އަސްލު އުނދަގޫވީ ދޯ؟ އެކުއްޖަކަށް އެންމެ ކަމުދާ ސްޓައިލަކަށް އަސްލު ހުށައެޅީމަ އޯކޭ ވާނެ އިނގޭ. އެހެންވެ މަޔަށް ހީވަނީ މި އެކަ މޮޅު ކޮށްލަން ވެގެން މި ތަންކޮޅެއް ތަފާތު ދިމާލަކަށް ދާންވެގެން ދިޔަ ދިޔައިނުން ކުޑަކޮށް ހާޖަރްގެ ޓޭސްޓުން ބޭރަށް ގޮސްގެން ހީވަނީ. އެކަމް ވަރަށް އުފާވި ދެންމެ ހުއްޓުން އެރީމަ ސައިފް ބޭނުން އެއްޗެއް ބުނެލާށޭ ބުނީމަ ހިތުގެ ގޮތަށް ކިޔާލަން އިނގުނީމަ. އެއީ އަސްލު ވަރަށް މޮޅު ކަމެއް އެއީ. އޮން ދަ ސްޕޮޓް މިހާރު ޖުމްލަތައް ހަދާ ކުރިއަށް ގެންގޮސް ހަމަޖައްސާލަން އިނގުނީމަ. އެހެން މާނައަކީ އަސްލު ތިޔަ ވަރަށް ރަނގަޅަށް ތައްޔާރު ވެވޭނެ. ދެން ސްޓޭޖުގެ ކުޑަކޮށް މި ހުއްޓިފަ ހުރިތަން ފާހަގަ ކުރެވުނީ ދޯ؟ ސްޓޭޖު ބޭނުން ކޮށްލި ނަމަ އެވެސް ލިބޭނެ. ހިނިތުންވުމާ މި އަޑަށް ވަރަށް ރަނގަޅު އިނގޭ. ބާކީ ބައި އެބަޖެހޭ އެއްވަރު ކޮށްލަން. އޯކޭ. އަޅުގަނޑު ހާޖަރު ހައިރާ ހުސެންގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާލަދުން އެދެން. އޮޑިޝަންއިން ހޮވުނީމަ އަސްލު ވަރަށް އުފާވި. މަންމަޔާ ބައްޕަޔާ ވެސް އުފާވި. އެހެންވީމަ މި ރައުންޑްގަ ވެސް އެންމެން އިމްޕްރެސް ކުރަން އަޅުގަނޑު ވަރަށް މަސައްކަތް. ނަރޫޓޯތަ މީ؟ ނަރޫޓޯގެ ރައްޓެއްސެއްހެން ހީވަނީ. މީ އޮޑިޝަންގަ ފެނުން ކުއްޖެއްތަ މީ؟ މުޅިން އާ ކުއްޖެއްތަ އަޅެ މީ؟ އައިނު އަޅާލަ ބޭރުން އެނގިދާނެ ކާކުކަން. ކަކާޝީ. ސުބުހާނަﷲ. ކަކާޝީ. އެ ކޮންކަހަލަ ކާއްޓެއް އެ؟ ނުރައްކާތެރި ނަންނަ. ތޮފި ކުޑަކޮށް ހިއްލާލަބަ. ކުޑަ ކުޑަކޮށް. އޭ ކަޅު އެއްޗިހި އިސްތަށިގަނޑު. އެއީ ހީވާގޮތް. ޝެޑޯ ދޯ؟ މިހާރު ކޮންކަހަލަ ހުށައެޅުމަކަށް ތައްޔާރުވެގެން ތިޔައީ؟ މައިކް. ކޮމެޑީ. ކޮމެޑީ؟ އޯ މައި ގޯޑް. އެހެންވީމަ ދޯ. ސައިފްގެ ފޭވަރިޓް އެއް ވައްތަރުގެ ހުށައެޅުން އެއީ ކޮމެޑީ ހުށައެޅުންތަކަކީ. އިނގޭ؟ އޯކޭ، މިހާރު ފޭވަރިޓް ލިސްޓެއް އެދޭ. އެކަމު ކޮންމެސް ވަރަކަށް މި ތި ގެންގުޅޭ އެކްސްޕްރެޝަންސް ފެންނަން ވާނެ. އައިނު އެޅިޔަސް ނޭޅިޔަސް، ތޮފި އެޅިޔަސް ނޭޅިޔަސް، އެ އަމިއްލައަށް އާކިން ނިންމާ އާކިން ކިހިނެއްތޯ ހުށައަޅާނީ. ތިހެން ދޯ؟ އޯކޭ. އެއީ އަސްލު ސްޓައިލް. އެމާ އަވަހަށް ފަށާ. އައްސަލާމު ޢަލައިކުމް. އެއް ސިކުންތު ދީބަ، އަދި ދޫފުރޮޅިއެއް ކިޔާލާނަން. ކަރު ކުރު ކަޅު ކިރުޅި ކުކުޅު. ކަޅު ކުރު ކަޅު ކިރުޅި، ނުކިޔުނޭ. ތިކުދިންނަށް ކިޔޭނެތަ؟ މިއަދު އާކިން މި ބައްދަލުކޮށްލީ ދޫފުރޮޅީގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެއްކޮށް. މިއަދުވެސް ތިބޭފުޅުން ޝައުގުވެރިވާނެ ފަދަ މަޖާ ބައިތަކެއް ހިމެނިގެންދާނެ. އެހެން ދުވަހެކޭ ވެސް އެއްފަދައިން މިއަދު އަޅުގަނޑާއެކު މި ސްޓޫޑިއޯއިން ބައްދަލުވާނީ މި ޝޯގަ ވާދަކުރާ ތިން ކުދިން. މިއަދު ތިކުދިންނާ ބައްދަލުވާނީ ރިޝް، ސައިފް އަދި މައި. އެންމެ ފުރަތަމަ ސައިފް އަދި މައިއަށް ސުވާލެއް ކޮށްލާނަން. މިސާލަކަށް ރިޝް މި މުބާރާތުން ނުވަތަ ޝޯއިން މޮޅުވީޔޯ. އެހެން ވެއްޖިޔާމުން ދެން މިހިސާބުން ހުއްޓާލާނަންތޯ؟ ކޯއްޗެއް ހުއްޓާލަންވީ؟ ކޯއްޗެއް؟ ނެށުން؟ ދޫފުރޮޅި ކިޔުން. ދޫފުރޮޅި ކިޔުން. ޕްރޮގްރާމެކޭ. ދޫފުރޮޅި ހުއްޓާލާނަންތޯ؟ ނުހުއްޓާނަން. ސައިފެއް ގަބޫލެއް ނުކުރަން ރިޝްއަށް ސައިފަށް ވުރެ ފަރިތަކޮށް ދޫފުރޮޅި ކީދާނެ ކަމަކަށް. މި ނުއެއް ހުއްޓޭނެ. އުފަން ވީންސުރެ ތި ދޫފުރޮޅިތަކެއް ކިޔުމުގަ މި އުޅެނީ. އަދިވެސް ފަރިތަ ނުވެ. އެހެންވީމަ އަދިވެސް ހަމަ ކުރިއަށް އޮތީ ހަމަ ފަރިތަކުރުން. އެކަމް ރިޝްއަށް ކިޔޭނެތޯ ސުވާލު؟ ދެން މިހާރު ރިޝް މޮޅުވެއްޖެ. ދެން އެހެންވެ ކޮން ސުވާލު އުފައްދާނެ ޖާގައެއް ނެތޭ ދޯ އާކިން. ކުރިއަށް ގެންދޭ އާކިން. ތި ކުދިން ވެސް ވާނެ ބަލިވުމަކީ އިތުރު ހިތްވަރަކާއެކު ކުރިއަށްދާން ލިބޭ ފުރުސަތެއް ކަމުގަ ދެކެން. ތި ކުދިންނަށް އިނގޭނެ ކަންނޭނގެ ކަހަބާއި މުސަޅުގެ ވާހަކަ. އެ ވާހަކައިގަ ވެސް މުސަޅަށް ކިތަންމެ ބާރަށް ދުވެވުނު ނަމަވެސް، ކަހަބު ހިތްވަރު އެލުވާ ނުލާ ކުރި މަސައްކަތުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އޭތި އެ ރޭހުން މޮޅުވެ، އެ ޖަންގަލީގެ ވެރިޔަކަށް ވެގެން ދިޔުން. އެހެންވީމަ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ތިކުދިންނަށާ ތިބޭފުޅުންނަށް ދޭނެ ނަސޭހަތަކީ، އަނދިރި ދުވަސްވަރު އައުމުން ހިތްވަރު އެލުވާ ނުލާށޭ. ދިރިއުޅުމުގަ ދިމާވާ ތޫފާންތައް ގިނަވާ ވަރަކަށް ތިބާ ވަރުގަދަވާނެ. ހިފަހައްޓާލާށޭ. އަދި ތިބާގެ މޮޅުގޮތް އަންނަނީއޭ. ޝުކުރިއްޔާ. އެހެންވީމަ، މި މުބާރާތުން އެއްވަނަ ގެންދިޔަ ރިޝްއަށް ފުރަތަމަ ކޮމެންޓް ދޭނަން އިނގޭ. އާކިން ވަރަށް ވަރަށް ރީތި ހުށައެޅުމެއް އިނގޭ. ދެން ކުޑަކޮށް ހީލަން ތައްޔާރުވެގެން އައި މަޖާ ކޮމެޑީ ޕްރޮގްރާމެކޭ ބުނީމަ. އެކަމަކު އެއްވެސް ވަރަކަށް މާޔޫސެއް ނުވެ އިތުރަށް ހީލަން ފުރުސަތު ނުލިބުނަސް އިނގޭ. ދޫފުރޮޅި ޖަޖުންނަށް ހަވާލުކުރި ބައިގެ ތެރެއިން ކޮންމެސް ވަރަކަށް ހެވުނު. އެންމެ ބޮޑަށް ހެވޭނެ ރިޝްއަށްތާ ދެން މިހާރު. ނޫނޭ، އަސްލުވެސް ހަމަ ވަރަށް ރަނގަޅު އިނގޭ. ވާހަކަ ދެއްކުމުގަ ގެންގުޅުނު އުކުޅުތައް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ކުދިންނާ ވާހަކަ ދެއްކިއިރު ނަސޭހަތްތައް ކިޔާލަދިން އިރުގަ އެ ގެންގުޅުނު ރާގު ވަރަށް ބޮޑަށް ވެސް ހިތްހަމަޖެހޭ، ވަރަށް ރީތި. ރިޝްއަކަށް ހިޔެއްނުވޭ ވަރަށް ކޮންފިޑެންސް ވެސް ފެނިގެން ދިޔަ. އެކަމް ރިޝްއަކަށް ހިޔެއްނުވޭ އަސްލު ތިހާ ރީއްޗަށް ހުށައެޅޭކަން އަސްލު އާކިނަށް އިނގޭހެނެއް. ރަނގަޅަށްތަ މި ހީވީ؟ އިނގޭ ދޯ އަސްލު. ތި ނިމުނީ. އިނގޭ އަބަދުވެސް ހަމަ އަމިއްލަ ނަފްސަށް ވާނެ އިތުބާރު ކުރަން. ސުވާލު މާކް ޖަހާކަށް ނުވާނެ. ތި ޔަގީންކަމާއެކީ ހަމަ ކުރިއަށް ދާންވީ އިރާދަކުރެއްވިޔާ. ހަމަ މި ޓޯނަމަންޓްގަ ވަރަށް ޕޮޓެންޝަލް ހުރި ކުއްޖެއް ތިވެސް. ގުޑް ލަކް. އަޅުގަނޑު ޔޫސުފް އާކިން އަޙްމަދު ސައީދުގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓު ދެއްވާ. ހޮވޭނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. ވަރަށް ގިނައިން ޕްރެކްޓިސް ކުރިން ގޭގަ. ކޮބާ ތައްޔާރުތަ؟ ލައްބަ. ކޮންކަހަލަ ހުށައެޅުމެއް ފެންނާނީ؟ ތިމާވެށިއާ ބެހޭ ގޮތުން. ތިމާވެއްޓާ ބެހޭ ޕްރޮގްރާމެއް ދޯ؟ އަވަހަށް ފަށާ. އައްސަލާމް ޢަލައިކުމް. ތިމާވެއްޓާ ބެހޭ ގޮތުން ވަރަށް އަވަހަށް. އައްސަލާމް ޢަލައިކުމް. ރަނގަޅު. ތިމާވެއްޓާ ބެހޭ ގޮތުން ވަރަށް ގިނަ މައުލޫމާތު ލިބޭ ތިމާވެށި ހަވީރު ޕްރޮގްރާމް، ތިމާވެށި ޕްރޮގްރާމް ބެއްލެވުމުން. މަރުހަބާ ދޯ؟ ބެލުންތެރިންނަށް މަރުހަބާ ދަންނަވާލަ ފުރަތަމަ. މި ޕްރޮގްރާމް ހުށަހަޅައިދޭނީ އަޅުގަނޑު އަލީނާ ޢަބްދުﷲ. މިހާރު މި ގެނެސްދޭ ސެގްމެންޓްގަ ތިމާވެށިއާ ވަރަށް ހާއްސަ ސުވާލު މުބާރާތެއް އޮންނާނެ. ދެން އެއަށްފަހު ޕްރޮގްރާމް ނިމިގެން ދާނީ ވަރަށް މަޖާ ގޭމްތަކެއް ކުޅުމަށްފަހު. ތިމާވެށީގެ ވާހަކަ ދައްކާއިރު، ތިމާވެށި ރައްކާތެރި ކުރަން ވަރަށް ގިނަ ކަންކަން ކުރަން ޖެހޭ. އެއީ ރާއްޖެއަކީ ވަރަށް ކުޑަކުޑަ ގައުމެއް. އެހެންވީމާ، ރާއްޖެއަށް ދިމާވާ ތިމާވެށީގެ މައްސަލަތަކުން ރާއްޖެ ސަލާމަތް ކުރަން ޖެހޭ. މިސާލަކަށް، ކަނޑަށް ކުނިއެޅީމާ ކަނޑު އަޑީގެ ރީތިކަން ގެއްލޭ. އެހެންވީމާ، އަހަރެމެން ވެސް އެންމެން އަތްގުޅުވާލައިގެން ރާއްޖެއަށް ތިމާވެށީގެ މައްސަލަތަކުން ސަލާމަތް ކުރަން މަސައްކަތް ކުރަން ޖެހޭ. ޝުކުރިއްޔާ. މި މައިއަށް ހީވަނީ ހަމަ އެއް މައްސަލައެއް ކަންނޭނގެ މިއުޅެނީ. ހިތުދަސް ކުރެވިފަ ހުރީމަ އަޅައިގަންނަނީ. އެއީ ފެށުނު ބައި އެންމެ އުނދަގޫވީ. ފެށުމަށްފަހު ހަމަ ރަސް އެއޮތް ދިޔަ ވަރަށް ރީތިކޮށް. އެހެންވީމަ އެ ފެށި ބައި އަލީނާއަށް އެންމެ މި ފަސޭހަ ގޮތް ނޫން ގޮތަކަށް ދަސްކުރެވިފަ އޮތީމަ. ތިކުދިންނަށް ފަސޭހަ ނޫނިއްޔާ، ތިކުދިން އެންމެ ފަސޭހަ ގޮތަކަށް ސްޓައިލް ބަދަލުކޮށްލާ. އިނގޭ؟ ކުޑަކުދިންގެ ޝޯ ހުށައަޅާނީ ހަމަ ކުޑަކުދިން ހުށައެޅެންޏާ އެ ކުއްޖެއްގެ ބަސްތައް ބޭނުންކޮށްގެން ހުށައެޅެން. ބޮޑެތި މީހުންގެ ބަސްތައް އޯކޭ ބޭނުން ނުކުރިޔަސް. އިނގޭ؟ އަނެއް ބައި ހަމަ ދެން ބާކީ ބައި ވަރަށް ރަނގަޅު. އަޅުގަނޑު އަލީނާ އަބްދުﷲގެ ހުށަހެޅުން ކަމުދިޔަ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑަށް ވޯޓު ކުރަން ޕީއެސްއެމް އެއާ އެޕް ޑައުންލޯޑް ކޮށްފަ ވޯޓް ކުރާތި. އޭރު އަޅުގަނޑު ވަރަށް އަޅުގަނޑު މި ހިސާބަށް ދިޔަމަ ވަރަށް އުފާވެއްޖެ. އަދި އުއްމީދު ކުރަން މިއަށްވުރެ ދުރަށް ދެވޭނެކަން. ހާދަ ބޮޑު ފިޔަވަޅަކަށް އެއްކޮށް ތިއެރީ. ތި ބޮޑު ފިޔަވަޅު މުޅި ސްޓޭޖުގަ ގެންގުޅޭނަންތަ؟ ލައްބަ. އޯކޭ. ކޮންކަހަލަ ޕްރޮގްރާމެއް ހުށައަޅަން ތިއައީ؟ ރަހަ. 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 ތަފާތުތަ؟ ލައްބަ. އެހެން ކުދިން ހަމަ ގައިމުވެސް ތަފާތު ވާނެ ދޯ؟ ހިނގާ ކުރިއަށް ގެންދަމާ. ހިނގާ ރަހަ ބަލާލަން އެހެންވީމަ. އައްސަލާމް އަލައިކުމް. ދިވެހި ރާއްޖޭގެ ރަހަ ޕްރޮގްރާމަށް މަރުހަބާ. އަޅުގަނޑަކީ ހޯސްޓް އީތަން. މި ޕްރޮގްރާމްގަ ދިވެހިރާއްޖޭގެ އެކި ދިމާލް ދިމާލަށް ގޮއްސަ އެކި ރަށްރަށުގެ މީރު މީރު ކާނާގެ ރަހަ ބަލާނީ ފޮނިތޯ ހުތްތޯ. މި ޕްރޮގްރާމްގަ އޮންނާނީ ތިން މުހިއްމު ބައިތައް. ފުރަތަމަ ބަޔަކީ މަތިންދާ ބޯޓު ނުވަތަ ދޯނިން އެ ރަށަށް ދިޔުން. ދެވަނަ ބަޔަކީ އެ ރަށުގެ މީރު މީރު ކާނާގެ ރަހަ ބެލުން. ތިންވަނަ ބައި އަދި އެންމެ މަޖާ ބަޔަކީ އެރަށުގެ ހުރި ކުޅިވަރު ކުޅެފަ ރައްޓެހިންނާ މަޖާކުރުން. އެގޮތުން ހިނގާ ކުޑަ ކުޑަކޮށް ތަފާތުކޮށްލަން. ޕަބްލިކް ސްޕީކިން މޯމެންޓް. މިހާރު މިޒަމާނުގަ ކުދިން ވަރަށް ގިނައިން ކާނެ ލުއިކާނާޔާ މީރުވާ ތަކެތި. އެހެންވީމާ، ޖަޖުންނަށް ސުވާލެއް. ޖަޖުންގެ އެންމެ ފޭވަރިޓް ކާނާއަކީ ކޮބާތަ؟ ލުއިކާނާތަ؟ ފިޔާ. ލުއިކާނާއެއްތަ ނޫނީ ބަރުކާނާއެއްތަ ބުނަންވީ؟ އެއްވެސް ކާނާ. ގަރުދިޔަ ބަތާ. ގަރުދިޔަ ބަތާ ވަރެއް ނޯންނާނެ ދޯ؟ މައި ހަމަ ފިޔާ ކާ އުޅުނީ. ވަރަށް ރަނގަޅު ޖަވާބުތައް. ހުސް ފިޔާޔާ ގަރުދިޔަޔާ ބަތާ. އެކަމު މި ޖަޖުންގެ ތަފާތުން އެހެން ކުދިން، މިޒަމާނުގެ ކުދިން ހަމަ ކަނީ ހަމަ އެކަނި ލުއިކާނާޔާ މީރުކާނާ. މިގޮތަށް ހަދާ ކުދިންނަކީ ވަރަށް ކަންނެތް ކުދިން. އެހެންވީމަ، ހިނގާ މިއަދުން ފެށިގެން އަޒުމެއް ކަނޑައަޅަން. ހިނގާ މިއަދުން ފެށިގެން މަދުވެގެން ތިން ފަހަރު މޭވާޔާ، ކާނާޔާ، ސިއްހަތަށް ރަނގަޅު އެއްޗެއް ކާން. ހިނގާ ދިވެހިން ރަނގަޅު ސިއްހަތަކަށް ލޯބިވާ ކުދިންނަށް ހަދަން. އޭރުން ފައިދާވާނީ ކޮން ކުދިންނަށް؟ އަހަރެމެންނަށް. ކޮން ކުދިންނަށް؟ އެންމެ ރަނގަޅު. ޝުކުރިއްޔާ. ވަރަށް ސަޅި، ވަރަށް ސަޅި. އެންމެ ބޮޑަށް ބޮޑީ ލެންގުއޭޖްގަ ފާހަގަވި ކަމެއް ބުނެލާނަން އިނގޭ. ދެފަހަރު ތިތާ ސްޓޭޖްގަ ހުރިއިރުގަ ނަން ބުނި. އަދި އެއްފަހަރު ބުނެލަބަ އަނެއް ވޯޓު ލާން ބުނި ތަންކޮޅުގަ. ވަރަށް އަވަހަށް ބުނެލަބަ. އަޅުގަނޑު އީތަން ޖިނާ. މިހާރު އަދި އެއްފަހަރު، އޯކޭ. އަޅުގަނޑުގެ ޕްރެޒެންޓިން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެޕް މެދުވެރިކޮށް، އަޅުގަނޑު އީތަން ޖިނާން ޖަލީލަށް ވޯޓެއް ދެއްވުން އެދެން. ދެފަހަރު އަދި މިފަހަރަށްވުރެ ބޮޑަށް ކުރީ ދެފަހަރު ވެސް އީތަންއޭ ބުނެލިއިރުގަ އީތަން ދޯ؟ ވަރަށް، ވަރަށް ސްޓައިލްގަ، ވަރަށް ސަޅިކޮށް ބުނި އެ ދެފަހަރު ވެސް. އިނގޭ ދެން މިހާރު ތިހިރީ އަނެއްކާ އެހެން ބުނީމަ ހާއްސަވެފަ ކަންނޭނގެ. އެކަމް އޮން ޔުއަރ އޯން އެކަންތައް އެގޮތަށް ކުރިއިރުގަ ހަމަ ވަރަށް ސަޅި ބޮޑީ ލެންގުއޭޖް ވާހަކައަކީ ޕްރައުޑް ޓު ބީ ޔުއަރސެލްފް ފެނިގެން ދިޔަ. އިނގޭ ދެން އެހެން ހަރަކާތްތައް ވެސް ހަމަ ވަރަށް ރަނގަޅު. އެކަމު ހަމަ ސައިފަށް އެތަން ދެފަހަރު ވެސް އަޅާގަތީމަ ހައިލައިޓް ކޮށްލި. ދެން ޖުމްލަކޮށް ހަމަ އަޑު ގެންގުޅުން ގޮތާ، އޯޑިއަންސް އަދި ޖަޖުންނަށް ވެސް އިންޓަރެކްޓް ކުރި ގޮތާ ހުރިހާ ކަމެއް ހަމަ ވަރަށް ފުރިހަމައޭ ބުނެވޭ. އަޅުގަނޑުގެ ޕްރެޒެންޓިން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެޕް މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވުން އެދެން. ހުރިހާ ކުދިންގެ ހުށައެޅުންތައް މިހާރު މި ނިމުނީ. ދެން އޮންނާނީ މިކުދިންނަށް ވޯޓުލާ ވަގުތު. މިހާ ހިސާބުން މި ޝޯގެ ބައިވެރިންގެ ހުށައެޅުންތަކަށް ވޯޓު ލާނެ ގޮތް އިލް ދައްކާލާނަން. މައިކް މާސްޓަރސް ޖޫނިއާގެ މޮޅު 12 ބައިވެރިން ހޮވުމަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓު ކޮށްލެވޭނެ. އެ 12 ބައިވެރިން ހޮވާނީ ޖަޖުންގެ މާކްސާ އާއްމުންގެ ވޯޓުން. ޢަބްދުﷲ ޔުއާން ބިން އިބްރާހިމް، އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް، އަޙްމަދު އައިދަން އާދަމް، އަޙްމަދު މަލީކް ވަޙީދު، އައިޝަތު އަނާ ޙަމީދު، އައިޝަތު ލުބާ ނަދީމް، އައިޝަތު ޝާޔާން ޒަމްއަތު، އަކީލް މުޙައްމަދު. އަލީ ޒަކްވާން މައުސޫމް. އަލީނާ ޢަބްދުﷲ. އާމިނަތު ސުހުމާ ބިންތި ސަމާހް މުޙައްމަދު. އީތާން ޖިނާން ޖަލީލް. ފާތިމަތު މަލްކާ މުރްތަޟާ. ހާޖަރް ޚައިރާ ޙުސައިން. ހާޖަރް ހުޝާމް ޙުސައިން. ޚަދީޖާ ނޫރީން އަޙްމަދު. ލުއާއި ނަވީޒް. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. ނީމް ޔޫނުސް. ޔޫސުފް އާކިން އަޙްމަދު ސަޢީދު. ޒޯހާ އަޙްމަދު ފިރާޤް. މައިކް މާސްޓަރސް ޖޫނިއާގަ މި ހުނަރުވެރި ބައިވެރިން މި ފެށި ދަތުރުގަ ކުރިއަށް ދިއުމަށް ތިބޭފުޅުންގެ ވޯޓު ވަރަށް މުހިއްމު. މި ބައިވެރިންގެ ހުށައެޅުންތަކަށް ވޯޓު ދޭ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ ހަފްތާއަކު ގުރުއަތުން ހޮވޭ ފަރާތަކަށް މިނިސޯއިން ހުށައަޅާފައިވާ 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރެއް ލިބޭނެ. މިއަދުގެ އިރުއޮއްސި 6ކުން ފެށިގެން ހޮނިހިރު ދުވަހުގެ 11 ގަޑި 0 މިނެޓާ ހަމަޔަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓުލުން މިވަނީ ހުޅުވާލާފަ. ނަތީޖާއެކު އަންނަ ހަފްތާގެ އަންގާރަ ދުވަހު ހަމަ މިގަޑީގަ މައިކް މާސްޓަރސް ޖޫނިއާގެ މި ޝޯއާއެކު އަނެއްކާވެސް އިލު ބައްދަލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް.